أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. ހުރިހާ ލޮބުވެތި، ހުރިހާ ތުއްތު ތުއްތު، ހުރިހާ ރޯދަ ކުދިންނަށް މުޅިން އާ ރޯދަ ކުދިންގެ ޕްރޮގްރާމަކަށް މަރްޙަބާ ކިޔަން. މިހާރު ކުރިއަށް މިދަނީ ރަމަޟާން މަސް ފެށުނީންސުރެން ހަމަ ގާތްގަނޑަކަށް ކޮންމެ ދުވަހަކު މި ގަޑީގަ ތިކުދިންނަށް ގެނެސްދޭ ރޯދަ ކުދިން ޕްރޮގްރާމް. މި ޕްރޮގްރާމަކީ ތިޔަ ހުރިހާ ކުދިން ވެސް މި ވަގުތުކޮޅުގަ ބައިވެރިވެލާ، ތިކުދިންގެ ހުނަރުތައް ދައްކާލާ، ތިކުދިން ވަރަށް ގިނަ މައުލޫމާތުތައް މީގެން ހޯދާލުމަށްޓަކާ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތައްޔާރުކުރާ ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ހުށަހަޅަނީ މި އަޅުގަނޑު އިބްރާހިމް ރަމީޒް، ތިޔަ ހުރިހާ ކުދިންގެ ރަމީޒްބެ. މި ޕްރޮގްރާމް ހުށަހަޅަމުން މި ގެންދަނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްލާމިކް ސްޓޫޑިއޯ. ރަމީޒްބެ މިހިރީ އެތަނުގަ. ހުރިހާ ކުދިން ވެސް މިއަދުވެސް ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ، ނަމާ އުމުރު ޖަހާލާފަ 7924881 ނަންބަރު ފޯނަށް. ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވާންވާނެ. ނަމާ އުމުރު ޖަހާފަ ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. މިހާރު މިއޮތީ އެސްއެމްއެސް ކުރާ ގަޑި ޖެހިފަ، އެހެންވެ ރަމީޒްބެ ކުޑަކުޑަކޮށް މި އެ ވާހަކަ ތަކުރާރު ކޮށްލީ. ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭންވާނެ އެސްއެމްއެސް ކުރާއިރުގަ ނަމާ އުމުރު ޖަހަން. އަދި އޭގެ އިތުރުން ތިކުދިން ފަހަރެއްގަ ޤުރުއާން ކިޔަވާލަން ނޫނީ ކޮންމެސް ކަމެއް ކޮށްލަން ބޭނުން ވެއްޖެއްޔާ، އެ ކަންތައް ވެސް އެ މެސެޖުގަ އިޝާރާތް ކޮށްލީމަ، އިންޝާﷲ ރަމީޒްބެ އެކަމަށް ފުރުސަތު ދީގެންދާނެ. ކޮންމެއަކަސް މިއަދުގެ ފުރަތަމަ ކުއްޖާ މިހާރު މިހިރީ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ރަމީޒްބެ ގުޅިފަ؟ ސައިން. ސައިން. ސައިންތަ؟ ލައްބަ. ސައިން. ލައްބަ. ޝައިމް ކިހިނެއް ހާލު؟ ރަނގަޅު. ރަނގަޅު. ޝައިމް ތިހުރީ ކޮން ތަނެއްގަ؟ ގޭގަ. ގެ ހުރީ ކޮންތާކު؟ ދޮންފަނުގަ. ދޮންފަނުގަ، މާޝާﷲ. ރަމީޒްބެ ދެން މިހާރު ހަމަ ދޮންފަނަށް ހަމަ ދާން ވަރަށް ބޮޑަށް މަޖުބޫރޭ. މިހާރު މިހިރީ ދޮންފަނު ކުދިންތައް މިއަށް ގުޅާލެއް ގިނަކަމުން، ދޮންފަނުގެ ރޯދަ ކުދިން ޕްރޮގްރާމްގެ ކުދިންތައް ގިނަކަމުން އެންމެ ފަހުން އެބަ ޖެހޭ ރަމީޒްބެ ދޮންފަނަށް ޚާއްޞަ ކޮށްގެން ކޮންމެސް ކަމެއް ކުރަން. ދޯ؟ މާޝާﷲ. މި ކިތައް ރޯދަ ހިފާ؟ އިންޝާﷲ ރަމީޒްބެ ވަރަށް މަސައްކަތް ކުރާނަން ދޮންފަނަށް ދެވޭތޯ އިނގޭ. ކިތައް ރޯދަ ޝައިމަށް ހިފިއްޖެ މިހާރު؟ 15. 15، މާޝާﷲ. އުމުރު ކިހާވަރެއް؟ 5. 5. 5 އަހަރުގެ 15 ރޯދަ. މާޝާﷲ. ހަމަ ވަރަށް، ވަރަށް، ވަރަށް ރަނގަޅު އިނގޭ. ކޮންމެ އަނެއް އަހަރަކަށް ދެ އަހަރަށް ދެ ރޯދައަކަށް ވުރެވެސް ގިނައިން ތިހިރީ ހިފިފަ މިހާރު އިނގޭ. އެހެންވީމަ ވަރަށް، ވަރަށް ރަނގަޅު. އެއްކޮށް. ކީކޭ؟ އިރާދަކުރެއްވިއްޔާ. އިރާދަކުރެއްވިއްޔާ ދެން އަނެއް ފަހަރު ހިފާނީ އެއްކޮށް ދޯ؟ ލައްބަ. އިންޝާﷲ ރަމީޒްބެ ވަރަށް އުފާވާނެ އޭރުން އިނގޭ. މިއަންނަ އަހަރު ރަމީޒްބެ މި ރޯދަ ކުދިން ޕްރޮގްރާމް ދިމާވާއިރުގަ ޝައިމް ކައިރި އަހާލާނެ، އޭ މިދިޔަ ރޯދަ މަހުގަ ޝައިމް ހިފީ 15 ރޯދައެއް ނުހޭ. މިފަހަރު އަޅެ ކިތައް ރޯދަ ހިފިއްޖެ ބުނާ، ޝައިމް ބުނަންވާނެ މިފަހަރު ހުރިހާ ރޯދައެއް ހިފުނޭ. ދޯ؟ ލައްބަ. އިންޝާﷲ. އެހެންވީމަ ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް މިކަމަށް ސަމާލުވާނެ. މި އަހަރަށް ވުރެ ގިނައިން އަނެއް އަހަރު ހިފޭތޯ. ދޯ ޝައިމް؟ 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 ޝައިމް އަޑު އިވޭތަ؟ ރަމީޒްބެ ހީވަނީ ފޯނުގަ ކޮންމެސް ކަމެއް ދިމާވެއްޖެހެން. ޝައިމް؟ ރަމީޒްބެ ހީވަނީ ފޯނު ކޮންމެސް ކަމެއް ދިމާ ހޯލްޑަށް ލެވުނީ ކަންނޭނގެ ފަހަރެއްގަ ދޯ. އޯކޭ، އަދި ރަމީޒްބެ ބަލާނަން އަދި ޝައިމަށް ގުޅާލެވޭތޯ ކޮންމެއަކަސް އިނގޭ. ކޮންމެއަކަސް ރަމީޒްބެ ކުރިން ބުނެލިހެން މި ޕްރޮގްރާމްގެ އަހުލުވެރިން، މި ޕްރޮގްރާމްގެ ކުދިން މި ޕްރޮގްރާމަށް ބަހައްޓާ ގާތްކަމާ، އެ ލޯތްބަށްޓަކާ ރަމީޒްބެ ވަރަށް އުފާކުރަން، ރަމީޒްބެ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހުރިހާ ކުދިންނަށް ޝުކުރު ދަންނަވަން. ރަމީޒްބެ އެކަން އެނގިގެން ދަނީ ތިޔަ ހުރިހާ ކުދިން ރަމީޒްބެ ފޯނަށާ މި ކުރާ ޕްރޮގްރާމަށް ކުރާ މެސެޖްތަކުންނާ މި ހުރިހާ ކަންތައްތަކުން. ދެން އިއްޔެގަ ރަމީޒްބެ ބުނެލިން އެއްކަލަ އީދުގެ ޚާއްޞަ ޕްރޮގްރާމެއް އޮންނާނެ މާދަމާ ނޫން އަނެއްދުވަހު އިންޝާﷲ 4 ޖަހާއިރު. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ކާޑެއް ޕްރިންޓް، މި ލިޔެލާ ނޫނީ ކޮންމެސް ގޮތެއް ހަދާލައިގެން ކުރަހާލައިގެން ނަމަވެސް ހަދާލަން ވާނެ. ބައެއް ކުދިން މިހާރު އެބަ ފޮނުވަމުން ދޭ. ދެން ރަމީޒްބެ ބުނެލަން ބޭނުން ވަނީ އެ ކުދިންނަށް ކުއްޖަކާ ގުޅިފަ ހުރީމަ ރަމީޒްބެ ހީވަނީ އަދިކާ ޝައިނާ ގުޅިފަ ހުރީ މި ވާހަކަ ފަހުން ބުނެލާނަން. ޝައިން؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ޝައިމް ކިހިނެއްވީ ފޯނު ކެނޑުނީތަ؟ ލައްބަ. ކެނޑުނީ ދޯ؟ އެހެންވެސް ވާނެ ބައެއް ފަހަރު. މި ޓެކްނިކަލް ކަމެއް ކިޔާ ކަންތައްތައް ދިމާވާނެ. މިހެން އުޅޭ އަޅައިލާނެ ކަމެއް ނެތް އިނގޭ. ލައްބަ. ޝައިމް، މިހާރު ރަމީޒް މިވަނީ ޕްރޮގްރާމް ފައްޓަންވެގެން އިނގޭ. އަބަދުވެސް ޕްރޮގްރާމަށް އަނެއް ގުޅާ ފުރަތަމަ ކުއްޖާ އެއީ ފުރަތަމަ ޕްރޮގްރާމް ފައްޓަދޭ ކުއްޖާ. އެހެންވީމަ މިއަދުގެ ޕްރޮގްރާމް ފައްޓަދޭން ވާނީ ޝައިމް. އޯކޭތަ؟ ލައްބަ. އޯކޭ، އެހެންވީމަ ޕްރޮގްރާމް ފައްޓާ ގޮތަކީ ރަމީޒްބެ ދުޢާ ދައްކާލީމަ އެ ދުޢާ ކިޔާލަން ވާނެ. މިރޭވެސް ވާނެ މި ދުޢާ ވަރަށް ކިޔަން. ރޯދަމަސް ނިމެންދެން ހަމަ މި ދުޢާ ކިޔަން ވާނެ. ރޯދަމަސް ނިމުނަސް ވެސް މި ދުޢާ ހަމަ ކިޔަންވީ. އިނގޭ؟ ހިނގާ އަޅެ ކިޔާތަ ބަލަމާ. ލައްބަ. ތައްޔާރުތަ؟ އަޅެ ކިޔާލަބަ އެކަނި. ލައްބަ. اللهم. اللهم إنك عفو تحب العفو. عفو. عفو فاعف عني. މާޝާﷲ، ވަރަށް ރަނގަޅު. މި ދުޢާ ކިޔައްޗޭ މިއަދު ވަރަށް ގިނަ އިނގޭ. މިރޭވެސް މާދަމާ ދެން ރޯދަމަސް ނިމުނަސް ހަމަ ދުޢާ ކިޔަން ވާނެ އަބަދުވެސް އިނގޭ. ލައްބަ. ވަރަށް، ވަރަށް މޮޅު މާޝާﷲ. އެހެންވީމަ ޝައިމަކަށް ދެން ނެތް އިތުރު މަސައްކަތެއް. ރަމީޒްބެ ވަގުތު ސަލާމަތް ކުރުން ގޮތުން މިހާރު މިއޮތީ ޕްރޮގްރާމް ފައްޓަދިނީމަ އިނާމު ދެވޭ ގޮތަށް ހަދާފަ. ރަނގަޅެއްނު؟ ދޯ؟ ލައްބަ. ދެން ޝައިމަކަށް ބޭނުންތަ ކަމެއް ކޮށްލަދޭން؟ އެހެން ފަހަރަކުން ދޯ؟ ޝައިމް؟ ކިޔަވަން ބޭނުން. ކިޔަވަން ބޭނުން. އޯކޭ. އަވަހަށް ކިޔަވާލަ. އިނގޭ؟ ރަމީޒްބެ އުފާވާނެ ޕްރޮގްރާމް ބައިވެރިވާ ކުދިން ކޮންމެސް ކަމެއް ކޮށްދިނީ ވަރަށް ބޮޑަށް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. މާޝާﷲ، ވަރަށް ވަރަށް ރީތި. ކޮންމެ ދުވަހަކު ހެނދުނުވާ، ކޮންމެ ދުވަހަކު ހަވީރުވާ ވާނެ ތި ސޫރަ ކިޔަވަން. އިނގޭ؟ އަދި އޭގެ އިތުރުން ފަލަޤް، ނާސް ދެ ސޫރަ ވެސް. އިނގޭ؟ قل أعوذ برب الفلق، قل أعوذ برب الناس. މި ތިން ސޫރަތާ އާޔަތުލް ކުރުސިއާ ހެނދުނުވާ ހަވީރުވާ ކޮންމެސް ކޮންމެސް ކިޔަން ވާނެ. އިނގޭ؟ އޭރުން އަދި ވަރަށް މޮޅު ކުއްޖަކަށް ވާނެ، ބައިވަރު ޕްރޮޓެކްޝަން އޭރުން ލިބޭނެ. އިނގޭ؟ ރައްކާތެރިކަން ލިބޭނެ. އޯކޭ. އެހެންމަ ހުރިހާ ކުދިންނަށް ރަމީޒްބެ ފަރާތުން ދޮންފަނުގެ ހުރިހާ ކުދިންނަށް ވެސް ޢީދު މުބާރަކް. އިނގޭ؟ ކީކޭ ބުނާނީ؟ އަޅެ ބުނެދޭ ރަމީޒްބެންނަށް ޢީދު މުބާރަކޭ. ޢީދު މުބާރަކް. ވަރަށް ރަނގަޅު. މިހާރު ހުރިހާ ކުދިންނަށް ދަސްވެއްޖެ ރާގަށް ފިލި ޖަހަން ދޯ؟ ޢީދު މުބާރަކް. އޯކޭ، ބާއްވަނީ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް، ރޯދަ ކުދިން ޕްރޮގްރާމްގެ 27 ވަނަ ޕްރޮގްރާމް ކުރިއަށް މިދަނީ. ހުރިހާ ކުދިންނަށް ވެސް ރަމީޒްބެ ވަރަށް އުފަލާއެކީ ބުނެލަން ބޭނުންވަނީ، ރޯދަ ކުދިން ޕްރޮގްރާމްގެ ނިމުން ފާހަގަކުރުމުގެ ގޮތުން ޢީދު ދުވަހުގެ ހަވީރު 4 ގަޑި 0 މިނެޓުގަ ހަމަ ސީދާ 4 ޓީ، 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 4 ޖެހި. ދެން އެ ޕްރޮގްރާމް ފެށުނީ. އެހެންމަ ޚާއްޞަ ޕްރޮގްރާމް، ރޯދަ ކުދިން ޕްރޮގްރާމެއް ނޫން، އެއީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމް ނިންމުމުގެ ޕްރޮގްރާމް. އެހެންމަ ހުރިހާ ކުދިން ވެސް އެ ދުވަހަށް ކޮށްދޭންވީ ކަމަކީ، އެ ކުއްޖަކު ކޮންމެސް ކަހަލަ ޢީދު ތަހުނިޔާއެއް ފޮނުވާދޭންވީ. އެއީ އޯކޭ، މީ ކުރެހުމެއް ވިޔަސް ނޫނީ ރީތި ގޮތަކަށް ލިޔެލާފަ ނަމަވެސް، ރީތިކޮށް ކުލަޖައްސާލާފަ ވަރަށް ކަލަރފުލް ވެއްޖާ ރަމީޒްބެ ރީތިވާނެ. އެ ރެޑް ކުލަ ގިނައީ ވަރަށް ރަމީޒްބެ ދެން ރީތިވާނެ. އެ ދެން އެ ކުއްޖާ ރީތި ކުއްޖާ އެ ކުއްޖަކު ޖައްސާނެ. އެ މިސާލަކަށް ފްލާވަރ ކަހަލަ އެއްޗިހި ގެޔާ ދެން މިހެން ގޮސް ކްލައުޑްސްއާ ދެން މިހެން ގޮސް ގަހާ އެކަހަލަ ބައިވަރު އެއްޗިހި، ސްޓާޒްއާ އެކަހަލަ އެއްޗިހި ލިޔާފަ ހަމަ ޢީދު މުބާރަކް ލިޔެލެވިދާނެ. ލިޔެލާފަ ތި ކުދިންނަށް ފޮނުވާލެވިދާނެ. ދެން މިހާރު ބައެއް ކުދިން އެބަ ފޮނުވާ. އަނެއްކާވެސް އެހިސާބުން މަޑުކޮށްލަން ޖެހުނީ ކުއްޖަކާ ގުޅިފަ ހުރީމަ. ކޮންމެއަކަސް އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޖަޒީލް. ޖަޒީމް. ޖަޒީލް. ޔަޒީލް ދޯ؟ ލައްބަ. ޖަޒީލް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ދޮންފަނު. އަނެއްކާވެސް ދޮންފަނު. މީ ދެންމެ ކުނެނު އަނެއް ޝައިމާ ދޯ؟ އެއީ ދަންނަ ކުއްޖެއްތަ؟ ލައްބަ. ކޮއްކޮއެއްތަ؟ ލައްބަ. އެހެންތަ؟ އެ ގޭގަތަ ތިހިރީ؟ ލައްބަ. އެހެންތޯ ވަނީ. އެހެންވެ ފުލުފުލު މިހިރީ މެސެޖް ކޮށްލައިފަ ދޯ؟ އެހެންވެގެން ފުލުފުލުން ރަމީޒްބެންނަށް މި ގުޅާލެވުނީ. މިހާރު އަޑު ބަލާ ކުދިންވެސް އިނގޭ ރަމީޒްބެމެން ހަމަ ތަރުތީބުން މިހެން ގުޅަމުން ދާކަން. ވަރަށް ބޮޑަށް މިފަހަރު އެނގިގެން ދާނެ. މާހިރުބޭ ރަމީޒްބޭ ވެސް ބުނީމޭ ވަރަށް ބަރާބަރު ވާނެ އެބައި މާހިރުބޭގެ. ދެންމެގަ އަނެއް މި ޝައިމާ ކޮއްކޮޔާ މިހެން ދިމާވިއިރުގަ ރަމީޒްބޭ މިހެން ދައްކާލި ވާހަކައެއް ހެނދުނާ ހަވީރު ޒިކުރު ކުރާ ވާހަކައެއް އިނގޭ. މިހާރު ޖަޒީމަކީ ތަންކޮޅެއް ބޮޑު ކުއްޖެއް ވީމަ، ޖަޒީމް ކައިރި ބުނެލަން ޖެހޭނެ މި ހެނދުނާ ހަވީރު ޒިކުރު މިހާރު ކުރަންތަ؟ ލައްބަ. ކުރަން. ކޮންމެސް ކޮންމެސް ހަނދާން ނައްތާ ނުލާތި، އާޔަތުލް ކުރުސިޔާ، އިޚްލާޞް، ފަލަޤް، ނާސް ކިޔާފަ ދެން އެހެރަ ދުޢާތައް ކިޔާލަން ވާނެ ދޯ؟ ލައްބަ. ކޮންމެސް ކޮންމެސް ހަނދާން ނައްތާނުލައްޗޭ އިނގޭ. މިހާރު އެއީ މި އެންމެ މުހިއްމު ކަމެއް ކަމަށް ދީގެން ހިތަށް އަރާފިއްޔާމު ކުރެވޭނެ. ދެން ހުސްކޮށްލާފަ ދެން ހުސްވީމަ ދެން މިހެން އުޅެލާ ކުޅެ ނިމުނީމަ ގޭމް ކުޅެ ނިމުނީމަ ކިޔަން އުޅެންގެ ހަނދާން ނެތިދާ. ދޯ؟ ލައްބަ. އެހެންވީމަ މިސާލަކަށް ހަމަ އަސުރު ނިމުނީމަ، ނޫނީ އިރުއެރީމަ، ނޫނީ ފަތިސްވީމަ، މި ދެ ކަންތައް ދެ ގަޑީގަ އެކަން ކޮށްލެވިދާނެ. އިނގޭ؟ ވަރަށް ވަރަށް ރަނގަޅު. ދެން ހިނގާ ސުވާލު ބަލާލަމާ ދޯ؟ ސުވާލު ބަލާލާ ދެން އިތުރަށް ދޮންފަނުގެ ވާހަކަ ދައްކާލާނެ. އިނގޭ؟ އޯކޭ؟ ލައްބަ. އޯކޭ. މިއޮތީ ހިޖުރާގެ ދަތުރުފުޅުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މިތުރަކީ ކޮބާ؟ އަނެއް ހިޖުރަ ކުރެއްވި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާއިން މަދީނާއަށް ދޯ؟ ދެން އެކުގަ ވަޑައިގެންނެވީ ކޮން ބޭފުޅެއްތޯ؟ ދީނަށްޓަކާ ފެއްޓެވި ދަތުރު އެންގެވި ގޮތަށް އެކުގަ މިތުރު އާހުގެ ތެރެއިން ފިއިވެޔޭ ޚަބަރު އެކުގަވި ސިއްދީގޭ މިތުރު. އަޅެ ހިނގާބަލަ ބަލާލަން. ސިއްދީޤުތޯ އަޅެ. އިނގޭ؟ ބަލާލާނަ ބަލާލާއިރު އަބޫބަކްރު ސިއްދީޤު. ބަރާބަރު ހަމަ. އިނގޭ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ކިހިނެއް އެނގުނީ މި މައުލޫމާތު ކުރިން އެނގޭތަ؟ ލައްބަ. އެނގޭ. ކިހިނެއް މި މައުލޫމާތު އެނގުނީ؟ ސްކޫލުންތަ ދަސްކޮށްދިނީ، މީހެއް ބުނީމަތަ، ކޮންމެ ޝޭހެއް މިހެން ބުނީމަތަ؟ ކޮން ގޮތަކުން މި ސްކޫލުން؟ ސްކޫލުން މި ފިލާވަޅު ނަގަނީ ހިޖުރާގެ ފިލާވަޅު ނަގާދީފަތޯ އޮތީ؟ ލައްބަ. އެހެންތަ؟ ވަރަށް ވަރަށް މޮޅު އިނގޭ. އެހެންމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކީގަ ހިޖުރާގެ ދަތުރުފުޅުގައި ބައިވެރިވެވަޑައިގެންނެވި މިތުރަކީ އެކަލޭގެފާނުގެ އެންމެ ގާތް އެކުވެރިޔާ އަބޫބަކުރު ސިއްދީޤު. ދޯ؟ އިނގޭތަ ސިއްދީޤުގެ މާނަ؟ އަބޫބަކުރުގެފާނަށް ސިއްދީޤު މި ލަޤަބު ލެވިގެން ދިޔައީވެސް ވަރަށް މުހިއްމު ކަމަކާ ހުރެ. އިނގޭ؟ އެވެސް ހަމަ ދަތުރުފުޅެއްގެ ކަމެއްގެ ވާހަކަ. އެކަމަ އެއީ އަދި އެހެން ވާހަކައެއް. އިނގޭ؟ މި ވަގުތު ރަމީޒު މި ވަގުތަށް ވަކިވެދާނެ. އެކަމަކުވެސް ހަނދާން ކުރާތި ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު ހެނދުނާ ހަވީރު ޒިކުރު ކިޔާ. އިނގޭ؟ ލައްބަ. ދެން އަދި އެއްކަންތައް ކޮށްދޭން ޖެހޭ ވަކިވުމުގެ ކުރީގަ ވަރަށް އަވަހަށް. އިނގޭ؟ އެ ކޮން ކަމެއްކަން އިނގޭތަ؟ ޢީދު މުބާރަކް. ޢީދު މުބާ ރަކް. ރަކް. ވަރަށް ރަނގަޅު. އިނގޭ؟ ދޮންފަނުގެ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް ކިޔާދޭންވީ. ލައްބަ. އަޅެ ކިޔާދެބަ. ދޮންފަނުގެ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. ވަރަށް ރަނގަޅު. އިނގޭ؟ އޯކޭ. އެހެންވީމަ ރަމީޒު ވަކިވެދާނެ މިވަގުތަށް. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. އަދި ރަމީޒާ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަޔަކީ މިހާރު ބައެއް ކުދިން އެބަ ފޮނުވާ ރަމީޒު ބޭމެންނަށް ޢީދު ތަހުނިޔާގެ އެއްކަލަ ރަމީޒާ ކުރިންވެސް ބުނެދިހެން ޢީދު ދުވަހު ދައްކާލަން ބޭނުންވާ ބައެއްކަހަލަ ކުރެހުންތައް ކުދިން ކުރަހާލާފަ ދެ ކުއްޖެއް ތިން ކުއްޖެއް ވަރު މިހާރު ފޮނުވާފަ ހުރީ. ދެން ރަމީޒުބޭ ފޮނުވީމަ ޚިޔާލެއް އައީ އެ ތި ކުދިން ކައިރި އެވާހަކަ ބުނެލަން. އެއީ މިސާލަކަށް ކުރެހުމުގެ މަތީގަ ނޫނީ ކުރެހުމުގަ ކޮންމެސް ގޮތަކުން ކުއްޖާގެ ނަން އުމުރާ އެއްކޮށް ޖަހާލީމަ ރަމީޒުބޭނަށް ވަރަށް ސަޅި. އޭރުން ޓީވީ މިހެން ފެންނައިރުގަ އިންނާނެ ކުއްޖާގެ ނަމާ އުމުރާވެސް މިހެން އެނގެން ފެންނަން ދޯ. އޭރުން އެނގޭނެ ކޮން ކުއްޖެއް ކުރަހާފިން ކޮން އެއްޗެއްކަން އެ ދޯ. ކޮން އަނެއް ކޮން ހިސާބެއްގެ ނޫނީ އެޑްރެސް ޖަހާލިޔަސް އޯކޭ ނޫނީ މިސާލަކަށް ދޮންފަނުން ޝައިމް ކުރަހާފިން އެއްޗެކޭ އެގޮތަށް ބުނެސް އޯކޭ. އެހެންމަ އެގޮތަށް ކުރަހާލާއިރުގަ ފޮޓޯ ނެގުމުގެ ކުރީގަ ކޮންމެސް އަރި ތިރީގަ ނަމަވެސް ނޫނަސް ކޮންމެސް ގޮތަކުން ނަން ޖަހާލާތި. އޭރުން ވަރަށް ގިނަ ކުދިންނަށް އެނގިދާނެ ކޮން ކުއްޖެއްތޯ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ކުރެހުން ފޮނުވާއިރު މި ބުނާ ކަންތައްތަކަށް ވަރަށް ވަރަށް ބޮޑަށް ވިސްނާލާތި. އިނގޭ؟ ކޮންމެއަކަސް އެއީ ރަމީޒު މިއަދު ހިތަށް އެރި އީދު ދުވަހުގެ ޚާއްޞަ ޕްރޮގްރާމްގެ ވާހަކަ މިހެން ބުނެލާ، މިހެން ކުޑީބާގެ ބުނެލާއިރުގަ ކުދިންނަށް ތައްޔާރުވާ މިގޮތަށް ޓާސްކެއް ނުވަތަ މަސައްކަތެއް ހަވާލުކޮށްފިޔާމު އެކަމުގެ ވާހަކަ ޖެހޭނެތާ ދައްކަން ދޯ. އެހެންމަ ރަމީޒުބޭނަށް މިއަދު ލިބުނު ފޮޓޯތަކެއްގަ މިހެން ބަލާލަމުން ދިޔައިރުގަ ރަމީޒުބޭން ޚިޔާލެއް އައީ ބައެއް ކުދިން އޭގަ ލިޔެފަ ނެތީމަ. އެހެންމަ ހުރިހާ ކުދިން ވެސް މި ފޮޓޯ ގަނޑުގަ ނޫނީ ކުރެހުމުގަ ކޮންމެސް ގޮތަކުން ނަން ޖަހާލާތި. އިނގޭ؟ ކޮންމެއަކަސް ކުއްޖަކާ ގުޅޭ މިރޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ބާރަށް ބުނެބަލަ. އާން. އާން ބުނެ ރަމީޒުބޭ ވާހަކަ ދެއްކައްޗޭ ވަރަށް ބާރަށް. ސިއްރުން ވާހަކަ ދެއްކީމަ ރަމީޒުބޭ އެހާ ބޮޑަކަށް ނޫން އެނގިދާނެ. އިނގޭ؟ އެހެންމަ ބާރަށް ވާހަކަ ދައްކާނެ އާން. އާން ކިޔާ ނުލާ ބޮޑަށް އަނގަވެސް ހުޅުވޭނެ. އާން. އާ. ދޯ؟ ވަރަށް ބޮޑަށް އަނގަ ހުޅުވޭނު. ކާއިރުގަ ރަމީޒުބޭ ހީވަނީ ބައްޕަ މެން ކާންދޭންވެގެން ހަދާފަ ނަމެއްހެން ތި ދޯ. ދޭން. އާން ކިޔާ ބުނެ ބޮޑަށް އަނގަ ހުޅުވާނެނު. ވަރަށް ބޮޑަށް އަނގަ ހުޅުވަނީ ކާއިރު. ކިހާވަރަކަށް އަނގަ ހުޅުވަނީ މިހާވަރުތަ؟ ވަރަށް ބޮޑަށް. އާންނަށް އެންމެ މީރީ ކޯންޗެއް؟ ބަތް، ބަތް. ބަތް. ބަތާ ކޯންޗަކާ ގަރުދިޔަޔާތަ ރިހަޔާތަ؟ ރިހާކުރު. ރިހާކުރު. ރަމީޒް ވެސް ވަރަށް މީރުވާނެ ބަތާ ރިހާކުރާ މޮޑެގެން. އެކަމު ރަމީޒް ވެސް ގިނައިން ކަނީ ރޮއްޓާ ރިހާކުރާ. ރޮއްޓާ ގަރުދިޔަ. ރޮށި ކަނީ. ރޮށި މިހެން ޖައްސާގެން ކަންތަ މިހެން ރިހާކުރާ؟ އެ ދިއްލޭ ރޮށި. ދިއްލޭ ރޮއްޓެކޭ. ބޮކިލާ ހުންނަނީ. މަމެ މިހެން ފިހެގެން ނަގާ ގެންނަރު ހުންނަނީ ބޮކިތަކެއް ލާފަތަ މިހެން ބާރު މިހެން ނިވިދިއްލޭ ގޮތަށް. ރިހާކުރާ ޖަހާގެން ކަނީ ދިއްލޭ ރޮށި. އެހެންތަ؟ ތި ރަމީޒްބެ އަދި ނުދަންނަ ވައްތަރެކޭ ތީ. އަނެއްކާ ބޮއްކެއް ކާނުދެއްޗޭ ތި އަނގަ ފަޅާ ހިނގައްޖިއްޔާ ކަރަންޓު ޖެހޭނެއްނު ދޯ؟ ދޯ؟ ވަރަށް މީރު. އެހެންމާ ބުނެދޭންވީ އަނެއް އަޅެ އީދު ދުވަހު އެއްކަލަ ފޮޓޯ ފޮނުވާއިރުގަ ފޮނުވާލައްޗޭ އެކަހަލަ ރޮއްޓެއް އިނގޭ ދިއްލާލާ ހުންނަ. ރަމީޒްބެ ބަލާލާނަން. ރަމީޒްބެއަކަށް އަސްލު ނޭނގޭ ހުންނަ ގޮތެއް. ފަހަރެއްގަ ވެދާނެ އެހެން ހިސާބުގަނޑެއްގެ މީހުން މުރަނަ ރޮއްޓަށް ކިޔާ ނަމެއް ކަމަށް ވެސް ދޯ؟ ވަރަށް ހަރު ހަރުކޮންތަ ހުންނަނީ؟ މި އެކަހަލަ އަޑު ގޮވާތަ؟ ނުގޮވާ؟ ހާ، ވަރަށް މަޑުމަޑުކޮށް ހުންނަނީ. އޯކޭ، ކޮންމެއަކަސް ރަމީޒްބެ އީދު ދުވަހު ވާނެ ތީގެ ފޮޓޯގަނޑެއް ފޮނުވާލޭތޯ ބަލަން އިނގޭ. ދިއްލޭ ރޮށި. އޯކޭ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. އެހެންމަ ހިނގާ މި ސުވާލު ބަލާލަމާ. ދޯ؟ އަދި ހުރި ތަނެއްވެސް ނުބުނަމެއްނު. ކޮންތާކު ތި ހުރީ؟ ދުވާފަރު. ދުވާފަރު، މާޝާﷲ. ދުވާފަރަށް ރަމީޒްބެ ދެވޭތޯ ބަލަން ކުރާ. މިހާރު މި ޕްރޮގްރާމްގަ ވަރަށް ގިނަ ދުވާފަރު ކުދިންނާ، ދޮންފަނު ކުދިންނާ، މާލޭ ކުދިންނާ، މިހެން ގޮސް ގާފް ދާލް، ގާފް އަލިފް، މިހެން ގޮސް ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއް. އަދި ރަމީޒްބެ ކުރީ ދުވަހަކު މައުލޫމާތު ލިބުނީ މެލޭޝިޔާގެ ވެސް ކުދިންތަކެއް އޮތީ މި ޕްރޮގްރާމް ބަލާ. ބައިވަރު ކުދިންތަކެއް މެލޭޝިޔާގެ. އެކަމަ އާން ހުރީ ކޮންތާކު؟ ދުވާފަރު. އާން ހުރީ ދުވާފަރުގަ. އޯކޭ، މައްސަލައެއް ނެތް އިނގޭ. އެހެންވީމަ މިހާރު މިވަނީ އާންގެ ސުވާލު ބަލާލަން ވެގެން އަވަސްކޮށްލާފަ އިނގޭ. އޯކޭތަ؟ އޯކޭ، އާންގެ ސުވާލު. މިއޮތީ ތަންކޮޅެއް ބޮޑު ސުވާލެއް ފަހަރެއްގަ އިނގޭ. އެހެންވީމަ ރަމީޒްބެ ވެސް ކުޑަކުޑަކޮށް ހިންޓެއް ދޭނަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މިސްކިތަށް ކިޔަނީ ކޮން ނަމެއް ހެއްޔޭ؟ އިނގޭ، މަދީނާގަ ހުންނާނެ މިސްކިތެއް. ފެހިކުލައިގެ ގުއްބެއް ލާފަ ހުންނާނެ، ބައިވަރު ކުދިން އެތަނަށް ދާނެ. މަސްޖިދު ތަޤްވާއެއް ނޫން، މަސްޖިދު ނޫރެއްވެސް ނޫން ކަންނޭނގެ. ދެން ރަމީޒްބެ ހީވަނީ އެއީ ކަންނޭނގެ. ނަބަވީ. މަސްޖިދު ނަބަވީ. މަސްޖިދުން ނަބަވީ، މާޝާﷲ. ރަމީޒްބެ ބަލާލާ، ރަމީޒްބެ ކަންނޭނގެ ހަމަ ބެލީމަ އިނގެނީ. ބަރާބަރު އިނގޭ. ވަރަށް ރަނގަޅު. ދެން އަނެއް އާން ބުނެދޭންވީ އަދި އެބައޮތޭ އެއް ސުވާލެއް އާންއަށް. އަސްލު މީ އަނެއް އާންގެ އަސްލު ސުވާލު. ކުރިން އެދިޔައީ އެހެން ސުވާލެއް އިނގޭ. މީ އަސްލު ސުވާލު، ފުރަތަމަ ސުވާލު. ކުރިން އެދިޔައީ ދެވަނަ ސުވާލު އިނގޭ. މީ އާންގެ އަސްލު ސުވާލަކީ އާން ބުނެދޭންވީ އާން ހެއްދެވީ ކޮން ފަރާތަކުން؟ މާތް ﷲ، މާޝާﷲ. ދެން އެހެންވެ އާން ބުނެދޭންވީ އާންގެ ރަސޫލަކީ ކޮން ރަސޫލެއް؟ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ވަރަށް ރަނގަޅު. އަދި ކިރިޔާ އިނާމެއް ލިބުނު. މިފަހަރު ލިބެނީ ވަރަށް ބޮޑު އިނާމެއް ކަންނޭނގެ ދޯ. ރަމީޒްބެ ދާނެ ދުވާފަރަށް ހިފައިގެން އިންޝާﷲ އިނގޭ. އެކަހަލަ ގޮތެއް ދިމާވެއްޖެއްޔާ. އެހެންވީމަ އާންއަށާ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އިނގޭ؟ ބުނޭ ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ރަކް. ރަކް. ވަރަށް ރަނގަޅު. އިނގޭ، އެހެން ވަކިވެލާން ރަމީޒްބެ. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. ކުރިން މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ހުރިހާ ތުއްތު ތުއްތު ލޯބި ކުދިންނަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ދުރާ ގާތުން ބަލަމުން ދާކަމީ ރަމީޒްބެ ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލާ ކަމެއް. އަދި ކުރިން ދެންމެގަ ރަމީޒްބެ ފާހަގަކުރިހެން ރާއްޖޭން ބޭރުން މިއަށް ލިބޭ ތަރުހީބުތަކަކީވެސް ރަމީޒްބެ ވަރަށް އުފަލާއެކީގަ ފާހަގަކުރާ ކަމެއް. އެ ހުރިހާ ކުދިންނަށް ވެސް މި ޕްރޮގްރާމްގެ ހުރިހާ އަހުލުވެރިންގެ ފަރާތުން، އޭގެ މާނައަކީ ތިކުދިންނާ، މިނިސްޓްރީއާ، މިނިސްޓަރޔާ، މި އިސްލާމިކް ސްޓޫޑިއޯޔާ، ވީޓީވީއާ، މި މުންނާރާ ހުރިހާ ކުދިންގެ ފަރާތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެކުދިންނަށް ބައިވެރިވެވޭނެ ގޮތެއް މިވަގުތު އަދި ނެތްކަމުގަ ވީނަމަވެސް ރަމީޒްމެން ކުރިއަށް އޮތް ތާނގަ އިންޝާﷲ އަންނަ އަހަރު ރޯދަމަހު އުއްމީދު މިކުރަނީ ރާއްޖޭން ބޭރުންނާ ދުނިޔޭން ބޭރުން ވެސް މި ފޯނުތައް ނެގޭނެ ކަމަށް އިންޝާﷲ. އިނގޭ؟ ކޮންމެއަކަސް ހުރިހާ ކުދިން ދެން މިއަދު މެސެޖް ކޮށްލާނެ. ވަގުތު މިހެން މި ވަގުތު ބުނެލާނެ މިހާރު މިއޮތީ އަދި ޕްރޮގްރާމް ދެ ބަޔަށް އައިސް. އެހެންމާ މެސެޖް ކޮށްލާނެ ގޮތް ހަނދާން ކޮށްދޭނެ އެއީ މާދަމާ އެކަމަކު. އިނގޭ؟ މާދަމާ މެސެޖް ކޮށްލާނެ ގޮތަކީ 792 48881 ނަންބަރު ފޯނެއް ނަމާ އުމުރު ޖަހާފަ. ދެން ހުރިހާ ކުދިން ވެސް އީދު ދުވަހުގެ ޕްރޮގްރާމަށް މި ފޮޓޯ ފޮނުވާނީ ވެސް މި ނަންބަރުގެ ވައިބަރަށް. އެ ނަންބަރަކަށް ނުއެއް ގުޅޭނެ، ވައިބަރަކުން ވެސް ނުގުޅޭނެ. ހަމައެކަނި ފޮޓޯ ރިސީވް ވާނީ، މެސެޖް ރިސީވް ވާނީ. އެހެންމަ އެއީކީ ފޯން ނަގާ އެއްޗެއް ނޫން، ނުއެއް ނެގޭނެ، ރިންގެއް ނުވާނެ، ހަމައެކަނި އައިސް ހުންނާނެ. އެހެންމަ ނުއެއް އެނގޭނެ ގުޅިޔަސް. ފަހަރެއް ކުއްޖަކު ހީކޮށްފާނެ ގުޅާ، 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 ފޯނެއް ނުނަގައޭ. އެއީ އަސްލު ފޯނު ނަގާ ނަންބަރެއް ނޫން އެއީކީ ނުވެސް ނެގޭނެ. އެ ހަމައެކަނި އެހެން ގޮތަކަށް އެކްޓިވް ކޮށްފަ އިންނަ ނަންބަރެއް ވީމަ، އެޔަށް ހަމައެކަނި މެސެޖް ލިބޭނީ. އެހެންމަ ތި ހުރިހާ ކުދިން ވެސް ވައިބަރުން ވިޔަސް ގުޅިޔަސް ނުވެސް ނެގޭނެ. އެހެން ހަދަންވީ ގޮތަކީ ފޮޓޯ، ބައްޕަގެ ފޯނު ނަމަވެސް، މަންމަގެ ފޯނު ނަމަވެސް، ފޮޓޯ ނަގާލާފަ ފޮނުވާނީ މި ނަންބަރަށް. އެއީ 79248881 ނަންބަރު ފޯނުގެ ވައިބަރަށް. ފަހަރެއްގަ ތިކުދިން މިސާލަކަށް ދޮންފަނުގަ ހުރި ކުއްޖެއް މާލޭގަ ހުރި ކުއްޖަކަށް، މާލޭގަ ހުރި ކުއްޖެއް ދޮންފަނުގަ ހުރި ކުއްޖަކަށް، ދުވާފަރުގަ ހުރި ކުއްޖަކަށް، ގާފްދާލުގަ ހުރި ކުއްޖެއް، ގާފް އަލިފުގަ ހުރި ކުއްޖެއް، ނޫނީ ކޮންމެސް އެހެން ތަނެއްގަ ހުރި ކުއްޖަކަށް، އެހެން ކުއްޖަކު މެސެޖެއް ފޮނުވާލަން ވިޔަސް އެ ދުވަހު އޮންނާނެ އެބަ. އެސްއެމްއެސްގެ ޒަރީއާއިން ތިކުދިން މެސެޖެއް ފޮނުވާލިޔަސް، ތިކުދިން ފޮނުވާ މެސެޖް ތިކުދިންނަށް ފެންނަ ގޮތަށް މިހާރު ތައްޔާރުވަމުން ދަނީ. އެހެންމަ ތިކުދިން ފޮނުވާ މެސެޖް ވެސް ތިކުދިންނަށް ފެންނަ ގޮތަށް ރަމީޒު އެމް ތައްޔާރު ކުރަމުން ދާނަން އިންޝާﷲ އީދު ދުވަހުގެ 4 ޖަހާއިރު. ހުރިހާ ކުދިން ވާނެ ތައްޔާރުވާން. ވަރަށް އަވަހަށް ތައްޔާރުވާނެ. ހަމަ އަސުރު ނިންމާ ގޮތަށް ޒިކުރު ކޮށްލާ ނިމިގެން އަވަހަށް ދުވެފަ އައިސް ޓީވީ ހުޅުވާ. ރޯދަ ކުދިންގެ ނިންމުން ޚާއްޞަ ޕްރޮގްރާމް އީދު. އެ ޕްރޮގްރާމް އިނގޭ. އަނެއްކާވެސް މިއޮތީ ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮން ކުއްޖެއް؟ މަޒާޔާ. މަޒާޔާ. މަޒާޔާ ކިހާ ހިސާބަކު މިހިރީ؟ މަޒާޔާ؟ މާލެ. މާލޭގަ. މާލޭގަ ހުރިޔާމަ އަނެއް ވަރަށް އަޑު އަވަސްވާނެ ދާލެ. އެހެންމަ ފޯނު. ހެންވޭރު މާލެ. ހެންވޭރު މާލެ. އަނެއް ޓީވީ މަޑުކޮށްލާފަ ރަމީޒްބެޔާ މަޒާނާޔާ ދެކުދިން ވާހަކަ ދައްކާނީ ފޯނުން. އިނގޭ؟ އޭރުން ވަރަށް އަވަސްވާނެ. މިހާރު އަނެއް ކޮން ސްކޫލަކަށް ދަނީ؟ ކަލާފާނު. އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް. އަޙްމަދިއްޔާއިން އަންނަނީ ހެންވޭރުން ދޯ؟ ދުރުން ސްކޫލަށް އަންނަންޏާމު ރަމީޒްބެ ހަމަ އަބަދުވެސް ހިތަށް އަރާ އެއްޗެއް ވަރަށް ގިނަ ކުދިން ކައިރި ރަމީޒްބެ ދޭތެރެ ދޭތެރެއިން ބުނާ ކޮންމެސް، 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 ކޮންމެސް ގަޑި ނުޖެހެއްޗޭ. ފަހަރެއްގަ ދެން އެހެން އުޅެނިކޮށް ދުވަހެއް އެހެން ހިނގާދާނެ ވިއްސާރަ ވެގެން ނޫނީ ކޮންމެސް ކަމެއް ވެގެން. އެކަމު ގަޑި ޖެހުމަކީ އާއްމު ކަމަކަށް ވެގެން ނުވާނެ. ޚާއްޞަކޮށް ވަރަށް ބޮޑަށް ކިޔެވުމުގެ ތެރޭގަ ވެންޖެހޭނެ. އޭރުން މީހާ އަނެއް ކުއްޖާގެ ދިރިއުޅުމުގެ ކަންތައް ވެސް ހުރިހާ ކަމެއް ވެސް ވަރަށް ތަރުތީބުވެ ބަރާބަރުވެގެން ދާނެ ގަޑިއަށް ފަރުވާތެރިވެއްޖެއްޔާ. މި ނަސޭހަތް އަޑުއަހައްޗޭ ވަރަށް ބޮޑަށް އިނގޭ. ލައްބަ. މާޝާﷲ. އެހެންވީމާ، މި މަޒާޔާ ރަމީޒްބެ ދައްކާލާނެ ފުރަތަމަ ސުވާލު ދައްކާލާފަ ދެން އިތުރަށް އަދި ވާހަކަ ދައްކާލާނެ އިނގޭ. ވަގުތު ސަލާމް ކޮށްލާނެ. މިއޮތީ ސުވާލު. ސުވާލަކީ، މުސްލިމުންގެ ނަމޫނާ ޝަޚްޞިއްޔަތަކީ ކޮބާ ހެއްޔޭ؟ މުސްލިމުންގެ ނަމޫނާ ޝަޚްޞިއްޔަތު. އަނެއްހެން ބުނަންޏާ، ތިކުދިންގެ ބަހުރުވައިން ރަމީޒްބެ ބުނަންޏާ، ރޯލް މޮޑެލްއަކީ ކޮބާ ހެއްޔޭ؟ ކީރިތި ރަސޫލާ. ކީރިތި ރަސޫލާ. ބައްޕަހޭ، ކީރިތި ރަސޫލާ، ޓީޗަރހޭ ބަލާލާއިރުގަ މީގަ މިއޮތީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ބަރާބަރު. އިނގޭ؟ ދެން މިއަދަކީ ހުކުރު ދުވަސްކަން ހުރިހާ ކުދިންނަށް އެނގޭނެ. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭގޮތުން ރަމީޒްބެ ބައިވަރު ސުވާލުތައް މި އަންނަނީ ދޯ؟ އެކި އެކި ވާހަކަތައް. ދެން ހުރިހާ ކުދިން ވެސް ވަރަށް ގިނަ ކުރަން ޖެހޭނެ ކަމެއް ހަމަ ރަސޫލާގެ ނަން އަޑު އިވުނީމަ ކިހިނެއް ހަދަން ޖެހޭނީ؟ ކިހިނެއް ހަދަން ޖެހޭނީ؟ ޞަލަވާތް ކިޔަވަން ޖެހޭ. ޞަލަވާތް ކިޔަވަން. ވަރަށް ރަނގަޅު. މިސާލަކަށް އެންމެ ކުރުކޮށް ކިޔާލެވިދާނެ ގޮތެއް ރަމީޒްބެ ބުނެދާނަ. އެއީ، ހަމަ މިސާލަކަށް އަޑުއިވުނީ ކޮންމެ ޝޭހަކު ނޫނީ ރަމީޒްބެ މިހެން މި ޕްރޮގްރާމް ތެރެއިން ވެސް ރަސޫލާއަށް ނިސްބަތްކޮށް އެކަލޭގެފާނޭ ބުންޏަސް، ނޫނީ މުޙައްމަދުއޭ ބުންޏަސް، ނޫނީ ރަސޫލާއޭ ބުންޏަސް، ބުނަންވާނެ، ނުވަތަ އަޑުއިވޭ ކުއްޖާ ބުނެލަންވާނެ، ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އިނގޭ؟ އެވަރަށް ބުނެލީމަ ބަރާބަރުވާނެ. ވަރަށް ގިނައިން އަޑުއިވޭނެ މި ހާއްސަކޮށް ހުކުރު ދުވަހު. އިނގޭ؟ އަދި ޚާއްޞަކޮށް ހުކުރު ދުވަހު އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔުމަކީ ވަރަށް ރަނގަޅު ކަމެއް. އޯކޭ؟ އެހެންމަ ސުވާލުގެ ޖަވާބު ވެސް ވަރަށް ރަނގަޅު. އިތުރަށް ވެސް ރަމީޒްބެ ވަރަށް މައުލޫމާތު ދެވިއްޖެ. އެހެންވީމަ ދެން ބުނެދެންވީ ރަސޫލާގެ މައްޗަށް މިސާލަކަށް ރަމީޒްބެ ކީކޭ؟ ޤުރުއާން ކިޔަވާދޭނެ. އޯކޭ. އެހެންވެއްޖެ ރަމީޒް ހަމަ ވާހަކަ އެއްކޮށް ހުއްޓާލީ. ފައްޓާ އެހެންވީމަ. އިނގޭ؟ އެ ހިސާބުން ރަމީޒް ހަމަ އެއްކޮށް ހުއްޓާލާނެ. ފައްޓާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. އާމީން. ވަރަށް ވަރަށް ރުފާ ރަމީޒާ ކިޔާލީމަ، ރަމީޒާ ފޯނު ބާއްވާފަ ދެން އަދި އިތުރަށް ވާހަކަ ދައްކާދޭނަން މިކަމާ ބެހޭ ގޮތުން އިނގޭ. އޭރުން ވަގުތު ސަލާމަތްވާނެ އިނގޭ. އެހެންވީމަ ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރަމީޒާ ގުޅާލީމަ. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް އިނގޭ. ބައްބަ. އައްސަލާމު ޢަލައިކުމް. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ކެނޑިއްޖެ، ދެން ކުރާނެ ކަމެއް ނެތް އިނގޭ. ކޮންމެއަކަސް ރަމީޒްބެ ދެންމެ ބުނެލަން އުޅުނީ ވަރަށް ގިނަ ކުދިންނަކީ ޤުރުއާން ކިޔަވަން ލޯބިކުރާ ކުދިން. މިއަދު ހަމަ މިހާރު މިއޮތީ އެއްކަލަ ވަގުތު ވެސް އައިސް ރަމީޒްބެ ޤުރުއާން ކިޔަވަން ހަނދާންކޮށްދޭ ވަގުތު އައިސް ރަމީޒްބެ މިއަދު ހަމަ ހިތަށް އެރި މި ހިސާބަށް އައިސް ހަނދާންކޮށްދޭނެ. ކޮންމެއަކަސް ދެންމެގަ މި ހަނދާންވެގެން އަދި ބޮޑަށް މި ދިޔައީ މި ކިޔަވާލުން ރަމީޒަށް އަޑުއިވުނޭ ވަރަށް ގިނަ ކުދިން ކިޔަވަމުން ދާއިރުގަ ޚާއްޞަކޮށް ފިރިހެން ކުދިންނަކީ އަބަދުވެސް ކިޔެވުން ވަރަށް ރީތި ކުރަން ޖެހޭނެ ކުދިން. އެއީ ރަމީޒްބެ ކުރީ ދުވަހަކުވެސް ބުނިން ފިރިހެން ވަންތަ ވަޒީފާ އިންނާނެ ތިން ވަޒީފާ. ފަހަރެއްގައި ލާރި ނުލިބިދާނެ އެކަމަކު، ލާރި ލިބުނަސް ނުލިބުނަސް ފިރިހެން ވަންތަ ހަމައެކަނި ފިރިހެން ވަންތަ އިންނާނެ ތިން ވަޒީފާ އެކަންޏެއް. އެ ތިން ވަޒީފާ އަދާ ނުކުރެވޭ ފިރިހެން ކުއްޖަކު ހުރިއްޔާމު ދެން އެއީ ވަރަށް ލަދުވެތި ކަމެކޭ. ވަރަށް ވަރަށް ލަދުވެތި ކަމެކޭ އެއީ ފިރިހެނަކަށް ވީތީވެ. އެއީގެ ފުރަތަމަ ކަމަކީ ކުއްޖަކަށް، އެ ކުއްޖާ ވާނެ ބަންގި ގޮވެން. އެ ކުއްޖާ ވާނެ އިމާމުވެ ނަމާދު ކުރެވެން. އެ ކުއްޖާ ވާނެ ޚުތުބާ ދެވެން. މި ތިން ކަންތައް ނުކުރެވޭ ފިރިހެން ކުއްޖަކު ހުރިއްޔާމު އެ މި ކުއްޖަކު ޖެހޭނެ އަވަހަށް މިކަންތައް ކުރޭތޯ ބަލަން. ބޮޑެތި ކުދިން ވާހަކަ މި ބުނީ އިނގޭ. ދެން މި އެކޭ ސްކޫލު ނިމިގެން ދެން މިހެން ގޮސް ވަޒީފާ މިހެން ވަންނަން އުޅޭ ހިސާބުން ޖެހޭނެ އެކަން ކުރަން. އެކަމަ އޭގެ ކުރިން ވެސް އިމާމުވެ ނަމާދު ކުރެވެން ވާނެ ބަރާބަރަށް ހުރިހާ ކުދިންނަށް އިނގޭ. 7 އަހަރު މަތީގެ ހުރިހާ ކުދިންނަށް ވެސް. ކޮންމެއަކަސް އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމު އައްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އުޔޫން. އުޔޫން. އުޔޫން ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާލެ. މާލެ، މައްޗަންގޯޅި، މާފަންނު، ހެންވޭރު. ޓީވީގެ އަޑު މަޑުކޮށްލައްޗޭ އިނގޭ. ގަލޮޅު. ގަލޮޅު. ދެން ރަމީޒްބެ ދެ ކުދިން ވާހަކަ ދައްކާނީ ފޯނުން ޓީވީގެ އަޑު މަޑުކޮށްލާފަ އިނގޭ. އޯކޭ؟ އޯކޭ. އޯކޭ. މިހާރު އުޔޫން ދޯ؟ ލައްބަ. އޯކޭ. އުޔޫންއަށް އޮބައޮތޭ އަދި ސުވާލު ކުރުމުގެ ކުރީގަ ކުޑަކުޑަ ވާހަކައެއް ބުނެލަން. އުޔޫން ބުނެދޭންވީ މާލޭގެ އޮންނަ އަވަށެއް، މާލެއަށްވުރެ ބޮޑު އަވަށެއް. މާލޭގެ އޮންނަނީ މާލޭގެ އަވަށެއް ގޮތުގަ އެކަމަކު މާލެއަށްވުރެ ބޮޑު. މާލެ ތެރެއަކު ނޫން އޮންނަނީ އެކަމަކު. ހުޅުމާލެ. ހުޅުމާލެ، މާޝާﷲ. މާލެއަށްވުރެ ބޮޑު މާލޭ އަވަށަކީ ހުޅުމާލެ. ދޯ؟ މާޝާﷲ. އެހެންވީމަ ތީގެ ސުވާލުގެ ޖަވާބު ރަނގަޅު. ދެން އިތުރު ސުވާލެއް ރަމީޒްބެ ދައްކާލާނަން އެކަމަކު އެއީ އަސްލު ސުވާލު. އިނގޭ؟ އޯކޭތޯ އުޔޫން؟ ލައްބަ. އަނެއް އުމުރު ކިހާވަރު އުޔޫންގެ؟ 9. 9 ވީމާ މީގެ ސުވާލުގެ ޖަވާބު ހަމަ ޔަގީން އިންޝާﷲ ރަނގަޅުވާނެ ކަމަށް މި އުއްމީދު ކުރަނީ ރަމީޒްބެ. އިނގޭ؟ އޯކޭ؟ ލައްބަ. އޯކޭ، ސުވާލު. ރަސޫލާ ރަސޫލުކަމާގެން ފޮނުއްވުމުގެ ކުރިން މައްކާގަ އެކަލޭގެފާނު މަޝްހޫރުވެފައި ވަނީ ކޮން ލަގަބަކުން ހެއްޔޭ؟ އައްޞިއްދީޤު ހެއްޔޭ؟ އައްޞާދިޤުލް އަމީން ހެއްޔޭ؟ އަލް މުޚްލިޞް ހެއްޔޭ؟ ށަވިޔަނި. ށަވިޔަނި އައްޞާދިޤުލް އަމީން. އާ، ރަނގަޅު. ޞާދިޤުލް އަމީން. މާޝާﷲ. ވަރަށް ރަނގަޅު ސުވާލުގެ ޖަވާބު އިނގޭ. ގްރޭޑް ކިތައްގަ އުޅެނީ ބުނީ؟ ހަނދާން ނެތިއްޖެ. އުޔޫން. އުޔޫން. މީ އަނެއް އޭޖު ކިހާވަރެއް؟ އުމުރު؟ 9. 9. އެހެންވީމަ ވަރަށް މައުލޫމާތު އެބަހުރި ހޯދާފަ އިނގޭ. އިނގޭތަ މީ އޭގެ މާނަ އެބުނާ؟ ޞާދިޤުލް އަމީން، އަމީންގެ މާނަ؟ ތެދުވެރިޔާ. އަމާނާތްތެރިޔާ، ތެދުވެރިޔާ ވެސް ހަމަ އަނެއްހެން އޯކޭ އިނގޭ. އެހެންމަ ވަރަށް ވަރަށް ރަނގަޅު. އަނެއް ކޮން ސްކޫލެއްގަ ބުނި އުޅެނީ؟ ޖަމާލުއްދީން ސްކޫލް. ޖަމާލުއްދީން ސްކޫލް، މާޝާﷲ، ތަފާތު އިނގޭ. އެހެންމަ ހުރިހާ ކުދިންނަށް، ޖަމާލުއްދީންގެ ހުރިހާ ކުދިންނަށް ވެސް އަދި މިހާރު މި އުޔޫން ބޭނުމިއްޔާ މި ޕްރޮގްރާމް މެދުވެރިކޮށް ހުރިހާ ކްލާސް ކުދިންނަށް، ޓީޗާސްއަށް އީދު މުބާރަކް ކިޔާލެވިދާނެ. ކީކޭ ބުނާނީ؟ އީދު މުބާރަކް. އީދު މުބާރަކް. މިހާރު މި ކޮންމެސް ކުއްޖެއްގެ ނަން ބުނެހޭ ބުނޭ. މިސާލަކަށް މި އެކަ އެންމެ ބެސްޓް ފްރެންޑަކީ ކޮން ކުއްޖެއް ސްކޫލުގަ އިންނަ؟ އެންމެ ގިނައިން އެއްކޮށް އުޅެނީ ކޮން ކުއްޖަކާ އެއްކޮށް؟ އެންމެ ގިނައިން އުޅެނީ، އެންމެ ގިނަ ވާހަކަ ދައްކާ ސަކަރާތް ޖަހަނީ؟ ނޫން، ސަކަރާތް ނުޖަހާ. ކުޑަކޮށް ސަކަރާތް ޖެހޭނެ ދޯ. ދެން އެ ކުދިންނަށާ ހުރިހާ ޓީޗާސް، އެހެންމަ އުޔޫން ބުނެދޭންވީ، އުޔޫންގެ ހުރިހާ ޓީޗާސްއަށް އީދު މުބާރަކް ބުނެދޭންވީ. ހުރިހާ ޓީޗާސްއަށް އީދު މުބާރަކް. ވަރަށް ރަނގަޅު. ހުރިހާ ޓީޗާސް މިހާރު ތިބޭނެ ވަރަށް އުފާވެފަ. އިނގޭ؟ އުޔޫން. ލައްބަ. ރަމީޒްބެ ވަރަށް އުފާކޮށްފި މިކަހަލަ މައުލޫމާތު ކުރިން އެނގުނިފަ ހުރީމަ، އަބަދުވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭ ގޮތުން މައުލޫމާތު ހޯދަންވާނެ. އިނގޭ؟ އެކި ކުދިންނަށް އަމަލު ކުރެވޭނީ، އެކި ކުދިންނަށް ހޯދޭނީ އެކި ދާއިރާއިން އެކި މިންވަރަށް. އެހެންމަ ވަރަށް ގިނަ ދާއިރާތަކުން ހުންނާނެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައުލޫމާތު ލިބެން. އިނގޭ؟ ކޮންމެސް ގޮތަކުން ވާނެ ހޯދޭތޯ ބަލަން އިތުރަށް. އިނގޭ؟ ލައްބަ. އެހެންމަ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. ރަމީޒްބެ ވަކިވެލާނަން. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތުއްތު ކުދިންނަށް ޚާއްޞަކޮށްގެން ގެނެވޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް މި ގެނެވެނީ ވީ ޓީވީންނާ މުންނާރު ޗެނަލުން އަދި އޭގެ އިތުރުން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފޭސްބުކް ޕޭޖުންނާ ޔޫޓިއުބް ޗެނަލުން ވަގުތުން ލައިވްކޮށް ފެންނާނެ. އަދި އޭގެ އިތުރުން ތިކުދިން ފަހުން ބަލާލަން ބޭނުންވެއްޖިޔާމުސް އޭގަ އާކައިވް ކުރެވިފަ ހުންނާނެ، ރައްކާ ކުރެވިފަ ހުންނާނެ. ކޮންމެއަކަސް ދެން އަނެއްކާވެސް ރަމީޒްބެ ބުނެލަން އޮތީ ދެންމެގަ ފެށުނު ވާހަކަ. އެއީ ޤުރުއާން ކިޔަމުން ދާއިރުގަ ހުރިހާ ކުދިން ވެސް ޚާއްޞަކޮށް ފާތިޙާ ސޫރަތުގަ ހެދޭ ހަތަރު ތިން އަނެއް ކުށެއްގެ ވާހަކަ ރަމީޒްބެ ކުރިން ވެސް އެއްދުވަހެއްގަ ވަރަށް ރީތިކޮށް، ވަރަށް ގިނައިން ބުނެދިނިން. މިއަދު ރަމީޒްބެ މިހިތަށް އަރަނީ އަނެއްކާވެސް އެ ވާހަކަ ތަކުރާރުކޮށްލަން ވަރަށް ކުރުކުރުކޮށް. އެއީ އެންމެ ފުރަތަމައިނުން ވެސް ރަމީޒްބެ މިބުނަނީ ތު ކުދިން ކައިރީގަ ހުރިހާ ފިރިހެން ކުދިން، ވަރަށް ޚާއްޞަކޮށް ހުރިހާ ފިރިހެން ކުދިން ވާނޭ ފާތިޙާ ސޫރަތް ވަރަށް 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 ޕާފެކްޓްކޮށް ކިޔާލަން. މާނަޔަކީ އަކުރުތަކަށް ވިސްނާގެން، ހުއްޓަން ޖެހޭ ހުއްޓަންތަން ވިސްނާގެން، ދަމުން ޖެހޭ ދަމުންތައް ވިސްނާގެން، މި ހުރިހާ ގޮތަކަށް ޚާއްޞަ އެންމެ މުހިންމީ އަކުރުތައް ދެން ސިފަތައް. މި ދެބައި ގެނެވުނީމަ އިންޝާﷲ ދެން އަންނާނެ ވަރަށް ރީތި ރާގެއް ވެސް. ދެން ރީތިކޮށް ކިޔަވާލަން ވާނެ. އެންމެ ފުރަތަމަ ގިނައިން ކުދިންނަށް ހެދޭ މި މިސްޓޭކަކީ ނުވަތަ މި ކުށަކީ ބިސްމިން ކިޔަން ފައްޓާއިރުގަ ވަރަށް ގިނަ ކުދިންނަށް މިހާރު މިއޮތީ ކުއްޖަކާ ގުޅިފަ. އެހެންވީމަ އެ ކުއްޖާ ވާހަކަ ދައްކާލާފަ އަނެއްކާވެސް މިބައި ގެންދާނީ. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އާޔަން. އާޔަން. އާޔަން ކިހާ ހިސާބެއްގަ ތިހުރީ؟ މާލޭ މާފަންނު. މާލޭ މާފަންނު. އާޔަންގެ އުމުރަކީ ކިހާވަރެއް؟ 6. 6. އެހެންވީމަ އަނެއް އާޔަން ދަނީ ކޮން ސްކޫލަކަށް؟ ހިރިޔާ. ހިރިޔާ ސްކޫލަށް އާޔަން ދަނީ. އާޔަންއަކީ 6 އަހަރުގެ ކުއްޖެއް ދޯ؟ އާޔަންގެ އެންމެ ފޭވަރިޓް ޓީޗަރަކީ ކޮން ކުއްޖެއް؟ ކޮން ޓީޗަރެއް؟ އެންމެ ލޯބިވަނީ ކޮން ޓީޗަރެއް ދެކެ؟ އާޔަން؟ ހަނދާންކޮށްލަދޭ. އަދި ނޭނގެ ދޯ؟ އެހެންމަ ތީ ވަރަށް ރަނގަޅު ކަމެއް އިނގޭ. އަސްލުގަ ހުރިހާ ޓީޗާސް އެއީ ފޭވަރިޓް ވީމަ ހުރިހާ ކުދިންގެ ނަން ނުބުނެވިގެން މިއުޅެނީ. ދޯ؟ އެހެންމަ ހުރިހާ ޓީޗާސް މިހާރު ވަރަށް އުފާވާނެ އިނގޭ. ދެން އާޔަންއަށް އަޅެ ކިޔާލެވިދާނެތަ ކޮންމެސް ޤުރުއާން ނަމަވެސް މަދަހަ ނަމަވެސް ކޮންމެސް އެއްޗެއް؟ ކިޔާދެވިދާނެ. ރަމީޒްބެ ހީވެގެންނޭ މި އަހާލީވެސް އިނގޭ. އަޅެ ކިޔާލަބަ. މަދަހައެއް. އެހެންތަ؟ މާޝާﷲ. ރަމީޒްބެ އެނގެންޏާ ރަމީޒްބެސް ކިޔާލާނެ ފަހަތުން އިނގޭ. ރަޙްމާން ޔާ ރަޙްމާން، ލައްވާނދޭ ޔާ ރަޙްމާން، ހިތްތަކުގެ ތެރޭ ޤުރުއާން، އަބަދަށް ލައްވާ ޤުރުއާން، ނޫރު ޙަޔާތަށް ޤުރުއާން، ރަޙްމާން ޔާ ރަޙްމާން، ލައްވާނދޭ ޔާ ރަޙްމާން، ހިތްތަކުގެ ތެރޭ ޤުރުއާން، އަބަދަށް ލައްވާ ޤުރުއާން، ނޫރު ޙަޔާތަށް ޤުރުއާން. ދިއްލޭށި، ދިއްލޭށި، ހިތުގަ ޢިލްމުން ދިއްލޭށި، އަލިބައްތިއެއް ދިއްލޭށި، ދެން ހިތް އަލިކޮށްދެއްވާށި، ހިތް ސިކުނޑިއެއް ހޭލާށި. ރަޙްމާން ޔާ ރަޙްމާން، ساعدني يا رحمن، اشرح صدري قرآن، املأ قلبي قرآن، واصل حياتي قرآن. ރަޙްމާން ޔާ ރަޙްމާން، ރަޙްމާން ޔާ ރަޙްމާން. މާޝާﷲ، ވަރަށް، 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 ވަރަށް ރީތި. އިނގޭ، ރަމީޒް ބޭ އަސްލުގަ ނުކީ، ރަމީޒް ބޭ ތީގެ އަނެއް ވޯޑްސް އެންޑް ލިރިކްސް އެއް އެހާ ބޮޑަކަށް ނޭނގެ. އެކަމަކުވެސް އެނގުން ނަމަވެސް ރަމީޒް ބޭ ނުކިޔާނެ. އެ ކިޔާލުން މާ ރީތި. އެ ރަމީޒް ބޭ ކިޔަން ހަދާނެ އެހެން ކުދިންނަށް ތި ރީތި ކިޔުން ނޭނގިދާނެ، ނޫނީ އަޑު ނީވިދާނެތީ ރަމީޒް ބޭ ބޭނުމީ މިފަހަރު ހަމަ އަޑުއަހާލަން ހުންނަން. ރަމީޒް ބޭ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން އީދު ދުވަހުގެ ޝޯގަ ވަރަށް ރީތި މަދަހައެއް އަޑުއިވިގެން ދާނެ ކަމަށް. އުއްމީދު ކުރަންވީތަ އެގޮތަށް؟ އޯކޭ. ގުޅައްޗޭ ދޯ. ލައްބަ. ވަރަށް ރީތި ކާޑެއް ހަދައްޗޭ. އީދު ކާޑެއް. ލައްބަ. ދެން އީދު ކާޑެއް ހަދާފަ، އީދު ދުވަހު ރަމީޒް ބޭމެންނަށް ވާނެ އަދި ވަރަށް ރީތި މަދަހައެއް ކިޔާދޭން. އޯކޭ، އީދު ވެސް، ލައްބަ. އީދު މަދަހައެއް ވިޔަސް އިނގޭ. ރަމީޒް ބޭ ވަރަށް ބޮޑަށް އިންތިޒާރު ކުރާނަން ތި އަޑުން ހުރިހާ ކުދިންނަށް އީދު މަދަހައެއް އަޑުއިވޭނެ ކަމަށް. އިނާމު އޮތީ މިހާރު ލިބި ނިމިފަ ހަމަ. އިނގޭ، އެހެންވީމަ ރަމީޒް ބޭ ސުވާލު ދައްކާ ނުލާ މިވަގުތު މި ވަކިވެލަނީ. އީދު މުބާރަކް. ރަކް. އޯކޭ. އީދު މުބާރަކް. އޯކޭ. އައްސަލާމު ޢަލައިކުމް. މާޝާﷲ، ވަރަށް، ވަރަށް، ވަރަށް ރީތި ކިޔުމެއް ދެންމެގަ ރަމީޒް ބޭންނަށް އަޑުއިވިގެން މިދިޔައީ. ރަމީޒް ބޭން އީދު ދުވަހުގަ މިކަހަލަ ބައިވަރު ކުދިންނާ އިންޝާﷲ ދިމާވާނެ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް އެއީ. ވާހަކަ ކިޔާ ކުދިން އުޅޭނެ، ބަނދި ކިޔާ ކުދިން އުޅޭނެ، ކާ ކިޔާ ކުދިން އުޅޭނެ، ރައިވަރު ކިޔާ ކުދިން އުޅޭނެ، މަދަހަ ކިޔާ ކުދިން އުޅޭނެ، ޤުރުއާން ކިޔަވާ ކުދިން އުޅޭނެ، ދެން މިހެން ގޮސް އެކި އެކި ވައްތަރު ވައްތަރު ކުދިން އުޅޭނެ. އެހެންވީމަ ހުނަރުވެރި މިކަހަލަ ހުރިހާ ކުދިން ރަމީޒް ބޭ ބޭނުންވާނެ އީދު ދުވަހު ޝޯގަ ބައިވެރިވާން. އޯކޭ؟ ކޮންމެއަކަސް ރަމީޒް ބޭ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަޔަކީ، ފާތިޙާ ސޫރަ ކިޔަމުން ދިޔައިރުގަ އެންމެ ފުރަތަމަ ކުރެވޭ އެންމެ ފުރަތަމަ ކުޑަކުޑަ ކުށަކީ، ބިސްމިން ކިޔާއިރުގަ ބާގެ އަޑު ނީވުން. ވަރަށް ގިނަ ކުދިން ކިޔަމުންދަނީ، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ބާގެ އަޑެއް ނީވޭ. އެކަމު ބާ ކިޔާއިރުގަ ދެތުންފަތް ރީތިކޮށް ޖެހިލާފަ، އެ އަޑުވެސް ހުންނާނެ ވަރަށް ކުޑަކުޑަކޮށް. ބިސްމިއްލާ، ބިސްމިއްލާ. އެހެން ކިޔާ ބާ ޖެހޭނެ އަޑު އިއްވާލަން. އެއީ ފުރަތަމަ ކަންތައް. ވަރަށް ކުރުކޮށް ރަމީޒް ބޭ މި ކިޔަނީ މިއަދު އިނގޭ. ބިސްމިއްލާ ކިޔާއިރު ވަރަށް ކުޑަކުޑަކޮށް އެ އަޑު ހުންނާނެ އިނގޭ. އޭގެ މާނައަކީ އޭރު ވައި ބަންދުވެފަ އެއްކޮށް. ދޯ؟ ބިސްމިއްލާ. ބައެއް ކުދިން މިހެން އަވަސްކޮށްލަމުން ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އެގޮތަށް ކިޔަނީ. އޭރުން ބާއެއް ނީވޭ. އޭރުން ވަރަށް ސަކަރާތްވާނެ އިނގޭ. އެހެންވީމަ ބާކީ ހުރިހާ ކުދިން ވެސް ބާ ހަމަ ދެތުންފަތް ރީތިކޮށް ޖައްސާލާ، އެ އަޑު އެހާ ބާރަށް ނީވުނަސް، ރަމީޒް ދެން ތަންކޮޅެއް ބޮޑަށް މި އިއްވާލަނީ ތި ކުދިންނަށް އެ އަޑު ދައްކާދޭންވެގެން އިނގޭ، ދަސްކޮށްދޭންވެގެން. ބިސްމިއްލާ އަޑު އިވެންވާނެ. އޭރު ހުންނާނެ މި ކުޑަކޮށް އަނގަތެރޭގަ ވައިކޮޅެއް މިހެން ބަންދުކޮށްލާ ދޫކޮށްލީމަ ހުންނާނެ އެގޮތަށް. އެކަހަލަ ގޮތަކަށް އިނގޭ. އަޅެ ޓްރައި ކޮށްލައްޗޭ ހުރިހާ ކުދިން އެހެން ހެދޭތޯ. ރަމީޒް ދެން ކުއްޖެއް ކައިރި އަހާލާނެ އަޅެ އެހެން ހެދޭތޯ ބަލާލާށޭ އިނގޭ. ދެން ވަރަށް ގިނަ ކުރެވޭ ކަމަކީ، ހާ ބަދަލުކޮށްލަނީ ހާޔަކަށް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކީދާނެ. އޭރުން އަނެއްކާ އެދިޔައީ ވަރަށް ބޮޑު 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 ކުށަކަށް ވެގެން. އޭރުން ވަރަށް ސަކަރާތްވާނެ. ހަދަންވީ ގޮތަކީ، އޭރުން ކިޔަންވީ ގޮތަކީ، އެކެއް ކުދިން ކައިރި ސިއްރު ވާހަކަ ބުނެން، އެ އަޑު ހުންނާނީ ހާގަ. އިނގޭ؟ ދެން އަނެއް ހާގަ ހުންނާނީ، ވަރުބަލިވެފަ ހުރެން، އެކަހަލަ އަޑެއް ހުންނާނީ އެ ހާގަ. އެހެން ކިހާ ބޮޑަށް ދެ އަޑު ތަފާތު ދޯ؟ ކޮންމެ އަޑެއްގެވެސް ރަމީޒް ބޭ އިއްޔެގެވެސް ބުނިން، ކޮންމެ އަކުރެއްގެވެސް ހުންނާނީ ވަކި އަޑެކޭ، ވަކި ސިފައެކޭ، އެންމެ ދެ އަކުރު ނޫނީ. އެއީ ހަމްޒާޔާ އަލިފާ. މި ދެ ކުދިންނަކީ މި އެއްބަނޑު ދެ ކުދިން، އެއްމާބަނޑު ދެ ކުދިން އަނެއް ބުނަންޏާ އިނގޭ. އެހެން ހުރިހާ ކުދިންނަކީ ވެސް އެއް އާއިލާއެއްގެ ތަފާތު ކުދިންތަކެއް. ތަފާތު ސިފައެއް ހުންނާނީ، ތަފާތު އަނެއް އަޑެއް ހުންނާނީ. އިނގޭ؟ އެހެންވީމަ ރަމީޒް އަދި މި ވާހަކަ ކުޑަކޮށް ދައްކާނެ ކުއްޖަކާ ގުޅިފަ ހުރީމަ. މިވަގުތު ގުޅިފަ މިހުރީ ކޮން ކުއްޖަކާ؟ އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޒްހާ؟ އަޒްހާ. ވަޢަލައިކުމް ސަލާމް. އަޒްހާ. އަޒްހާ، ރަމީޒް ބޭ އަޑު އިވޭތަ؟ އަޑު އިވެންޏާ މަޅަ އަތްމައްޗަށް ނަގާބަ. އޯކޭ، އަނގައިން ނުބުންޏަސް. އަޒްހާ އަތްމައްޗަށް ނަގާބަ. އޭރުން ރަމީޒް ބޭ ފެންނާނެ. ދެން ބުނޭ ލައްބައޭ. އަޒްހާ؟ އަޒްހާޔަށް އަޑު އިވިއްޖެ. އަޒްހާ ކިހިނެއް ހާލު؟ އަޒްހާ ހާލު ރަނގަޅުތަ؟ އަޒްހާ؟ އަޒްހާގެ ހާލު ރަނގަޅިއްޔާމު އަޅެ އަޒްހާ ބުނެބަ ލައްބައޭ. އޯކޭ، އަޒްހާގެ ހާލު ރަނގަޅު. އެހެންމަ ދެން އަޒްހާ ހަދާދޭންވީ ގޮތަކީ، އަޒްހާ ހުރީ ކޮން ތަނެއްގަ؟ ގޭގަތަ، ކޮޓަރީގަތަ، ބަދިގޭގަތަ؟ ކޮންތާކު؟ ހުޅުމާލެ. ހުޅުމާލެ. ހުޅުމާލޭގަ. މާލޭގަ އެންމެ ބޮޑު އަވަށުގަ ތިހިރީ. އިނގޭތަ؟ ވަރަށް ބޮޑުވާނެ. މާލެއަށްވުރެ ވެސް ބޮޑުވާނެ މާލޭގެ ތި އަވަށް. އަޒްހާ ހަމަ، އަޒްހާ ވަރަށް ހަމަ ނަސީބު ގަދައޭ މާޝާﷲ. އިނގޭ؟ އަޒްހާ އޮތީ ވަރަށް އެހެން ކަހަލަ މަސައްކަތެކޭ. އަޒްހާ. އަޒްހާ. ލައްބަ. އަޒްހާ ކޮށްދޭންވީ ކަމަކީ ރަމީޒްބެ ސުވާލެއް ނުދައްކާނަން އަޒްހާއެއް، ރަމީޒްބެ ބުނާ މަސައްކަތެއް ކޮށްދޭން ޖެހޭނެ. އޯކޭތަ؟ ލައްބަ. ލައްބަ. އެހެންވީމަ، އަޒްހާ ކިޔާލަދޭންވީ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ބާގެ އަޑު އިއްވާފަ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އަދި އެއްފަހަރު ބާ ބޮޑުވެގެން. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ވަރަށް ރަނގަޅު. ބިސްމިއްލާ. އަނގަ ތެރެއަށް މި އެއްކޮށް ނޭވާ ފުރާލާ. ބިސްމިއްލާ. އެހާވަރަށް ނޫނަސް އޯކޭ. އިނގޭ؟ ބިސްމިއްލާ ކިޔާލާ. ބާ އިއްވާލާ. ބިސްމިއްލާހިއް ރަޙްމާނިއް. ވަރަށް މޮޅު މާޝާﷲ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ބިސްމިން ކިޔާއިރުގަ ބާ އަޑު އިއްވާލަންވާނެ. އިނގޭ؟ އެހެންވީމަ އަޒްކާގެ އިނާމު މިހާރު މިއޮތީ އަޒްކާ ލިބިފަ ބިސްމިން ކިޔާލީމަ. މާޝާﷲ. ވަރަށް ވަރަށް އުފާކޮށްފި ރަމީޒްބެ ގުޅާލީމަ. އިނގޭ؟ އެހެންވީމަ އަޒްކާ ބުނެދޭންވީ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކޭ އަދި އެއްފަހަރު. ޢީދު މުބާރަކް ބުނަންވާނެ. އިނގޭ؟ ބުނެލާ. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އެހެން ބުނެ. ޢީދު މުބާރަކް. އަޒްކާ ހީވަނީ ކުޑަކޮށް މި ފޯނާ ކުޅެވެނީ ކަންނޭނގެ ދޯ. ކޮންމެއަކަސް އަޒްކާ މަތިން ރަމީޒްބެ ބުނާނެ އިނގޭ. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އިނގޭ؟ ޢީދު މުބާރަކް ބުނެލާ އަވަހަށް. އޭރު ނިމޭނީ. މިހާރު އިނާމު ރަމީޒްބެ މިހާރު މި ތައްޔާރު ކުރަން މިދަނީ އަޒްކާގެ އިނާމު މިހާރު ތައްޔާރަށް އޮތީ. އަވަހަށް ބުނޭ ޢީދު މުބާރަކް. ވަރަށް އަވަސް، ވަރަށް އަވަސް، ވަރަށް އަވަސް. އޯކޭ، އެހެންވީމަ ރަމީޒްބެ ބަލާގެންފި ރަމީޒްބެ ލިބުނު ކަމަށް ޢީދު މުބާރަކް. އެހެންވީމަ މިވަގުތަށް ވަކިވެދާނަން. ހުރިހާ ކުދިންނަށް އަޒްކާގެ ފަރާތުން ޢީދު މުބާރަކް. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ރަމީޒްބެ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަޔަކީ އެއްކަލަ ބިސްމިން ކިޔާއިރު މިހާރު ބާގެ އަޑު އިވިއްޖެ. ދެން އަލްޙަމްދު ކިޔާއިރުގަ ނުވަތަ އައްރަޙްމާން އައްރަޙީމް ކިޔާއިރުގަ ހާ މި ބަދަލުވަނީއޭ ހާޔަކަށް. މީ ދެ އަކުރެއް އޮންނަނީ، ދެ ގޮތަކަށް އޮންނަނީ، އަޑުވެސް ތަފާތުވާނެ، ސިފަވެސް ތަފާތުވާނެ. ދޯ؟ އެހެންވީމަ މި އައްރަޙްމާނިއްރަޙީމް ކިޔާއިރު، އަލްޙަމްދު ކިޔާއިރު މި އޮންނަ ހާގެ މި ހުންނަނީ ކޮން ފިއްޔެއް؟ ކޮން އަޑެއް؟ އޭގެ އޮންނަ އަޑަކީ އެއްކަލަ ކުދިން ކަންފަތް ކައިރި ސިއްރު ސިއްރުން ވާހަކަ ބުނަނީ. އެ އަޑު. ވައި އަޑު ހުންނާނެ. އިނގޭ؟ ދެން އަނެއް ހާގަ މި އޮންނަނީ އެކެއް ދުވެ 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 ގޮސް މި ވަރުބަލި ހުންނަ އެކަހަލަ އަޑެއް ހުންނާނެ. އިނގޭ؟ ވަރުބަލި ފެންނައިރި އެޔާ ވައްތަރުވާނެ. އެހެން ކިހާ ތަފާތު ދެ އަޑު ދޯ؟ ރަމީޒްބެ އެހެންވެގެން ބުނީ ކޮންމެ އަކުރެއްގަ ވެސް އަޑު ތަފާތުވާނެ. ދެ އަކުރު ނޫނޭ. އިނގޭ؟ އެހެންވީމަ އައްރަޙްމާން، އައްރަޙީމް، އަލްޙަމްދު. ދެން ހަމަ ކުރެވޭ ކަމަކީ އިހްދިނަ ސިރާޠު ކިޔާއިރުގަ ހާގަ ޖަހަނީ ކުދިން އުބުފިލި. އިހުދިނާ. އަސްލު ޖަހަންޖެހެނީ އިހްދިނާ. ހާގަ ސުކުން. އިނގޭ؟ އިހްދިނާ، އިހްދިނާ. އިހު ގޯސް. އިހް ރަނގަޅު. އިނގޭ؟ އެއީ ދެން އަނެއް އެންމެ ގިނައިން ކުރެވޭ ކަންތައް ރަމީޒްބެ މި ކިޔަނީ ބޮޑެތި ކުދިންނަށް ވެސް ކުރެވޭ ކަމަކީ. އިނގޭ؟ ހަމަ ތި ކުދިން ކުޑަވީމަ އަވަސްވާނެ ދަސްވާލެއް. އެހެންވެގެން ރަމީޒްބެ މި ކިޔާދެނީ. އިހްދިނާ ކީމަ ބަރާބަރު. ދެން އިހްދިނަ ސިރާޠަލް މުސްތަޤީމަ، އިހްދިނަ ސިރާޠަލް މުސްތަޤީމް. ދެން އަދި ކިޔާނެ މި ޣައިރިލް މަޣްޟޫބި ކިޔަންވެގެން އުޅެނިކޮށް ކިޔޭނީ ޣައިރިލް މަޣުލޫބި. އޭރު މަގުވީމަ ހުންނާނީ ރަށްތަކުން ހުންނަ މަގުތަކަށް ވެފަ. ގާފު ނުކިޔާނެ އަދި ޢަރަބި ބަހުގެ، ޢަރަބި ބަހުގަ ކިޔާނީ ޤާފް. ދިވެހި ބަހުގަ ގާފް. ގާ، ޤޯ. ގާ، ޤޯ. ވަރަށް ތަފާތެއް ނޫން ދެ އަޑު. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ކޮންމެ އަކުރެއްގެ ވެސް ހުންނާނެ ވަކި އަޑެކޭ ރަމީޒްބެ ބުނަނީ އެހެންވެގެން. އަޑު ނެރެވޭތޯ މަސައްކަތް ކުރީމަ ހުންނާނެ އަކުރު ކިޔިފަ އިންޝާﷲ. އިނގޭ؟ އެހެންވީމަ ޣައިރިލް މަޣްޟޫބި، މަގު ނުކިޔާނެ. މަޣް، ޣް، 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 އެ އަޑު އިވެންވާނެ. ދެން ޖަހާނީ ސުކުން. މަޣް، މަޣް، އެ އަޑު. މަގު ނުބައި. އެހެންވީމަ މި ތިން ތަންކޮޅަށް ވަރަށް ބޮޑަށް ވިސްނާލަންވާނެ. އެ ހުރިހާ ކުދިން ވެސް ކިޔަމުން ދާއިރުގަ ރަމީޒްބެ ކުރިން ވެސް އަދި އެހެން އެއްޗެސް ފާހަގަކޮށްލިން. މިއަދު ކުރުކުރުކޮށްލާފަ ވަރަށް ކުޑަކޮށް މި ހުރިހާ ވާހަކަ ދޭ. ދެން ނިންމާލަމުން ވަރަށް ގިނަ ކުދިންނަށް ކިޔަން އުޅޭނެ ވަލައްލޯއްލީން. އަނގަވެސް އިންނާނެ މިހެން ހަމަ އެޕަލްއެއް ގޮތަށް ރައުންޑުކޮށް ވަށްކޮށް ލޯއްލީން. އޭރުން ގޯސްވާނެ. އިނގޭ؟ ލާމެއް ނޯންނާނެ އެތާގެ، އެތާ އިންނާ ޟާދެއް. އިނގޭ؟ ޟާދު ކިޔުން އެ ވަރަށް އުނދަގޫ ކަމެއް. ޢަރަބިން އެންމެ ފަޚުރުވެރިވާނީ އެހެންވެގެން. އެކުދިން ބުނާނެ އެކުދިންނަށް އެކަންޏޯ ޟާދު ކިޔަނީ. އެކަމު ދިވެހި ކުދިންނަށް ރަމީޒް ބޭމެންވެސް ކިޔަނީ ހަމަ ޟާދު. ولا الضالين. ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން ދިވެހި ކުދިންނަށް ކިޔޭނެ ވަރަށް ބައިވަރު އަކުރު. އެ ކޮންމެ ގައުމެއްގެ ކޮންމެ އަކުރެއްވެސް ދިވެހި ކުދިންނަށް ކިޔޭނެ. ރަމީޒްމެންގެ ފަޚުރުވެރި ދިވެހި ބަހުގެ އުފާވެރި ކަމަކީ، ފަޚުރުވެރި ކަމަކީ ހަގީގަތުގައި. އެހެން ގައުމުތަކު ކުދިންނަކަށް ނުކިޔޭ ހުރިހާ އަކުރެއް. ރަމީޒްމެންނަށް ކިޔޭ ހުރިހާ އަކުރެއް. ދޯ؟ އެހެންވީމަ ރަމީޒް އެ ވާހަކަ ބުނީ. ދެން ولا الضالين ނުކިޔާނެ. ދެން އަނގަވެސް ހަމަ ނީންނާނެ. ހަމަ އަނެއް ވައްކޮށްނެ، ހަމަ ރީތިކޮށް މިހެން ހުޅުވިލާ، ولا الضالين. ޟާލީން އެހެން ނުކިޔާނެ. އިނގޭ؟ މިތަންކޮޅުކޮޅު އެކަނި ވިސްނާލަން ކިޔުނަސް ފާތިޙާ ސޫރަ ވަރަށް، ވަރަށް ރީތިވާނެ. ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް މިކަމަށް ވިސްނާލަތި. އިނގޭ؟ ހާއްސަކޮށް ފިރިހެން ކުދިން ރަމީޒްބެ ކުރިންވެސް ބުނީނު ދޯ؟ ފިރިހެންވަންތަ ތިން ވަޒީފާއަށް އަބަދުވެސް ޖެހޭނެ ކުރިމަތިލާން. އެއީ އަދި ދިރިއުޅެން ކުރާ މަސައްކަތުގެ އިތުރުން. އެއީ އާޚިރަތަށްޓަކާ އަދާކުރާ ވަޒީފާއެއް. ވަޒީފާއެއްގެ ނަމުގައެއް ނޫން، އެހެންނަމަވެސް ކުރަން ޖެހޭ ކަމެއްވީމަ ވަޒީފާ މީގެ ރަމީޒްބެ މި ލަފްޒު މި ގެނައީ. އިނގޭ؟ ކޮންމެއަކަސް އެހެން ކުއްޖަކާ ގުޅިފަ ހުރެ މި ވާހަކަ އަނެއްކާވެސް ބާއްވާނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ކީކޭ؟ ކޮން ކުއްޖަކާހޭ ގުޅިފަ މިހިރީ؟ ސާއިދުތަ؟ ސާއިދު. ސާއިދު. ރަމީޒްބެ ދަންނަ ސާއިދެއް އުޅޭނެ ވަރަށް މާލޭގެ ރާއްޖޭގެ ވަރަށް މަޝްހޫރު ސާއިދުއެއް. ވަރަށް ބާރަށް ދުވާ ކުއްޖެއް. އެ ކުއްޖާތަ ތި އަނެއްކާ؟ ގޯލްޑް މެޑަލް ވެސް ހޯދި ރާއްޖެ ވަރަށް ބޮޑު ވަނައެއް ވެސް ގެނެސްދިން ކުއްޖެއް. މާޝާﷲ. ދޯ؟ ސާއިދު ކިޔާ ކުދިން ވަރަށް ބާރަށް ދުވާނެ. އަދި ހުންނާނެ ރަމީޒްބެގެ އެހެން ރައްޓެހި ސާއިދެއް ވެސް ހުސްފައިގަ ދުވާނެ އަބަދު. ބާރަށް ދުވާނަމޭ. ވަރަށް ބާރަށް ދުވާނެ ދޯ؟ އެކަހަލަ މޮޅު ކުއްޖަކަށް ވާންވާނެ އިނގޭ. އަބަދުވެސް ވާނެ ކޮންމެސް އެކްސަސައިޒެއް ކުރަން. ނުދުވިޔަސް ފުޓުބޯޅަ ކުޅުނަސް ކޮންމެސް ހަށިގަނޑަށް ގެއްލުން ނުވާ ކަހަލަ އެކްސަސައިޒެއް އަބަދުވެސް ކުރަން ވާނެ ކުޅިވަރެއް ވިޔަސް. އިނގޭ؟ ކޮން ސްކޫލެއްގަ އުޅެނީ ސާއިދު؟ ކޮން ސްކޫލެއްގަ އުޅެނީ؟ ހިތަދޫ ސްކޫލް. ހިތަދޫ؟ ހިތަދޫ. އައްޑޫ އަތޮޅުން ތި ގުޅަނީ ދޯ؟ ޔެސް. އެހެންތަ؟ އެހެންވީމާ ހިތަދޫގަވެސް ތިބޭނެ ރަމީޒްބޭގެ ވަރަށް ގާތް ކުދިން. އަދި އަނެއް އެތްލެޓިކްސްގަވެސް އުޅޭނެ ބައިވަރު ކުދިން ހިތަދޫގަ. އަނެއް ބައިވަރު ކުދިން ތިބޭނެ، އެކުދިންނަކީ ވަރަށް މޮޅު ކުދިން. ހިތަދޫ ސްކޫލުގަ އަދި ތިބޭނެ އެތްލީޓުން. އޭގެން އެއްވެސް އެތްލީޓެއް ދަންނަންތަ؟ ނޫން. ނޭނގެ ދޯ އަދި. އެހެން ފަހަރެއްގަ ދެން ސްކޫލަށް ދެވޭ ފަހަރަކުން ބަލައްޗޭ. ކޮންމެސް ކުޅިވަރެއްގެ، އަނެއް އިތުރު ގަޑީގެ، އިތުރު ކުޅިވަރަކަށް އެއްވެސް އެއްޗެއް ކުޅެންތަ؟ ކިޔެވުން ނޫން ކޮން ކުޅިވަރެއް ކުޅެނީ؟ ފުޓުބޯޅަ ކުޅެން. ފުޓުބޯޅަ ކުޅެން. މޮޅުވެގެން ވާނެ އަނެއް ދަގަޑޭކަށް ވާން އިނގޭ. ރާއްޖެ ބޮޑެތި ފަޚުރުވެރި އިނާމްތައް ހޯދަން ވާނެ. އިންޝާﷲ. ދޯ؟ ޔައްވަ. މިހާރު އަނެއް ސްކޫލްގަ އަނެއް އިތުރު ހަރަކާތުގެ ތެރެއިން ދެން ކޯޗެއް ބޭނުން ކުރަނީ؟ މިސާލަކަށް އޮވެދާނެ ކޮންމެސް އެކްޓިވިޓީއެއް، ކޮންމެސް މި ޖަމިއްޔާއެއް ނޫނީ ކޮންމެސް ކަލާސްއެއްގެ ތެރެއިން. އެއްވެސް އިތުރު ހަރަކާތެއްގަ އުޅެންތަ؟ މަދަހަ ކިޔަން އުޅެން. މަދަހަވެސް ކިޔަން. އެހެންވީމަ ރަމީޒްބެ މި ހިސާބުން އިތުރު ވާހަކަވެސް ނުދައްކާ މި ހުއްޓާލަނީ. މަދަހައެއް އަޑުއިވިފަ ދެން ކުރިއަށް ދާން ވާނެ. އޯކޭތަ؟ އަޅެ ކިޔާލަބަ މަދަހަ. އެންމެ ފަހުން ކީ މަދަހަ ކިޔާލަބަ. އޭރުން ސުވާލެއް ވެސް ނޯންނާނެ މި ކޮޅަކުން، އޭރުން ނިމޭނެ. ކިޔާލަބަ އަޅެ. އަނެއް ކުރިން ވާހަކަ ބާވެ އެ މަދަހަ ހަނދާނެއް ނެތް. އެހެންތޯނެ. އެހެންވީމަ ދެން ކުރާނެ ކަމެއް ނެތް ދޯ. އެހެންވީމަ ހިނގާ ސުވާލެއް ބަލާލަމާ ދޯ. ތައްޔާރުތަ؟ ނާ. އޯކޭ، ސުވާލު ބަލާލަން އިނގޭ. ސުވާލުގަ މިއޮތީ ރަސޫލާ ދެކެ ލޯބިވުމަކީ މުސްލިމުންގެ މައްޗަށް ދެން މިއޮތްތަނުން ކޮންމެސް އެއްޗެއް ނަގަން ޖެހޭނެ. ބޭނުން މީހަކު ކުރަން ޖެހޭ ކަމެކޭ، ނުކުރިޔަސް މައްސަލައެއް ނެތް ކަމެކޭ، ހަމަ ކުރުން ކޮންމެހެން ވެސް ހަމަ ވާޖިބު ކަމެކޭ. ވާޖިބު ކަމެއް. ވާޖިބު ކަމެއް. ދެން މިސާލަކަށް ނުކުރިއްޔޯ ދެން ކަމަކު ނުދާނެ. އަޅެ ހިނގާބަ ސުވާލު ޖަވާބު ބަލާ، އޭރުން ދެން އަދި ރަމީޒްބެ އިތުރަށް ވާހަކަ ދެއްކޭނީވެސް. ބަލާލާއިރުގަ ސުވާލު ދެން ރަމީޒްބެ އިތުރަށް ވާހަކަ ދެއްކޭ. މިއޮތީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވުމަކީ ހުރިހާ މުސްލިމު ކުދިންގެ މައްޗަށް ވާޖިބު ކަމެކޭ. މާޝާﷲ. ދޯ؟ މިސާލަކަށް ދެން އަދި އޮބެން ވަރަށް ކުރުކުރު އެއްވާހަކަ ބުނެދެންވީ. މި ރަސޫލާ ދެކެ ލޯބިވުމުގެ ގޮތުން ކުރެވިދާނެ އެއްކަންތައް އަޅެ ބުނެދީބަ. އެންމެ ކަމެއް. ޞަލަވާތް ކިޔުން. ކީކޭ؟ ޞަލަވާތް ކިޔުން. ޞަލަވާތް ކިޔުން، މާޝާﷲ. އަދި ހާއްސަކޮށް މިއަދަކީ ހުކުރު ދުވަސްވީމަ ވަރަށް ގިނަ ގިނައިން ވާނެ ޞަލަވާތް ކިޔަވަން. صلى الله على محمد، يا رب صل عليه وسلم. صلى الله على محمد. صل عليه وسلم. ދޯ؟ ވަރަށް ގިނައިން ވާނެ އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔަވަން. އިނގޭ؟ ރަސޫލާގެ ނަން ވަރަށް ގިނައިން އަޑު އިވޭނެ. އެހެންވީމަ ވަރަށް ގިނައިން ޞަލަވާތް ކިޔަވަން. ވަރަށް ވަރަށް ރަނގަޅު ކަމެއް ތީ. އިނގޭ؟ އެހެން ރަމީޒާ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އައްޑު އަތޮޅު ހިތަދޫގެ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. އަދި އެއްފަހަރު. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ރާގަ އަބަފިލި. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ވަރަށް މޮޅު، މާޝާﷲ. ރަމީޒާ ވަކިވެލާނަން މިވަގުތު އިނގޭ. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. ކޮންމެއަކަސް ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމް މިހާރު ދެން ހަމަ ރަމީޒާ ހީވަނީ ކުޅޭނީ އެންމެ ފަހު ކުއްޖާހެން. އެހެންވީމަ އޭގެ ކުރީގަ ރަމީޒާ ބުނެލާނަން އެ ޤުރުއާނުގެ ވާހަކަ ބާއްވާފަ، ޢީދު ޝޯގެ ވާހަކަ. ޢީދު ޝޯގެ ވާހަކަޔަކީ ވަރަށް މުހިއްމު ވާހަކައެއްވީމަ ރަމީޒާ މި ހިތަށް އަރަނީ ތިކުދިން ކައިރީގަ ބުނެލާނަމޭ. ޢީދުގެ ކާޑު ހަދަން ކޮންމެސް، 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 ކޮންމެސް ހަނދާން ނައްތާނުލާތި. އިނގޭ؟ ވަރަށް ރީތިކޮށް ކަލަރފުލް ވީމަ އަދި ރީތިވާނެ. ދެން ތިކުދިންގެ މިސާލަކަށް، ތިކުދިންގެ މާހައުލާ ގުޅޭ ގޮތުން ބައެއް ކުދިންނަކީ ވަރަށް ގިނަ މޫދު ފެންނަ ކުދިން، އަނެއް ބައި ކުދިންނަކީ ވަރަށް ގިނަ ގަސް ފެންނަ ކުދިން، އަނެއް ބައި ކުދިން ފެންނާނެ ކުޑަދޮރެއް އެކަނި. އެގޮތަށް ވިޔަސް އޯކޭއޭ. ދެން ކަލަރފުލްކޮށް ތިކުދިންނަށް ހެދެން އޮތް އެންމެ ރީތި ކާޑެއް ޢީދު ދުވަހުގެ 4:03 މިނެޓުގަ ތިޔަ ހުރިހާ ކުދިން މި ޕްރޮގްރާމަށް، މި ޕްރޮގްރާމެއް ނޫން އެއީ، އެކަމު މި ޕްރޮގްރާމުގެ ނިމުން އެއީ. އިނގޭ؟ އެހެންވީމަ އެ ޕްރޮގްރާމުގެ ނިމުމަށް ފޮނުވާލާނީ، ވައިބަ ކޮށްލާނީ 792488881 ނަންބަރު ފޯނުގެ ވައިބަޔަށް ފޮނުވާލާނީ ފޮޓޯގަނޑު. ބައްޕަގެ ފޯން ނަގާލިޔަސް މަންމަގެ ފޯން ނެގިޔަސް އޯކޭ. އިނގޭ؟ މިވަގުތު އަނެއްކާ މިއަދުގެ އެންމެ ފަހު ބައިވެރިޔާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. މީ ރަމީޒް ބޭބެ ގުޅިފައެއްނު މިހާރު؟ ދޯ؟ ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ ރަމީޒް ބެޔާ؟ ލަބާ. އަހްޔާން. ރައްޔާން. ރައްޔާން، ރައްޔާނަށް ރަމީޒް ބޭ ވަރަށް އުއްމީދު ކުރަން ރައްޔާން ކިޔާ ދޮރުކޮޅުން ރަމީޒް ބޭމެންނާ ރައްޔާނާ ހުރިހާ ކުދިންނަށް ވަދެވޭތޯ. އިންޝާﷲ. ދޯ؟ ރައްޔާން. ރައްޔާން. ރައްޔާން ތިހިރީ ކޮން ހިސާބެއްގަ؟ ޏަވިޔަނި ފޯމުލަކު. ޏަވިޔަނި ފޯމުލަކު، ޏަވިޔަނި ފޯމުލަކު އަދި ތިބެނީ ރަމީޒުގެ މާ ގާތް ކުދިން. ޓީވީގެ އަޑު އަވަހަށް މަޑުކޮށްލާތި، ވަރަށް ކުރުކޮށްލާނަން މިފަހަރު. އިނގޭ؟ އިނގޭތަ މާވަޑިޔާ؟ ނޭނގެ. ނޭނގެ. ބައްޕަ ކައިރި އަހާލަދީ، ބައްޕަ ވަރަށް ގިނައިން ދާނެ އެތަނަށް މާވަޑިޔާ. ރަމީޒު ފެނޭ ގޮސް އުޅެނިކޮށް. މިހާ ފެންނަ ކަހަލަ ހަމަ. އިނގޭ؟ މާވަޑިޔާއަކީ ރަމީޒް ބޭގެ ވަރަށް ކްލޯސް ފްރެންޑެއް، ވަރަށް ގާތް، ވަރަށް ޒަމާންވީ ދެގޮތެއް ނުވާ، ބަދަލެއް ނުވާ ރައްޓެއްސެއް. ރަމީޒް ބޭބެ. ލައްބަ. ރަމީޒް ބޭބެ މިޔާ، މިޔާ. ޓީވީއާ ނަތި. ރަމީޒް ބޭބެ ތިހިރީ މާލެއަ. ރަމީޒް ބޭ މިހިރީ މާލޭގަ. ރަމީޒް ބޭ މިހިރީ މާލޭގެ އިސްލާމިކް ސްޓޫޑިއޯގެ އިސްލާމިކް މިނިސްޓްރީ ތެރޭގެ ތާރީފަށް. ރޯދަ ކުދިންގެ ޕްރޮގްރާމް ބްލޫ އަދުން ކުކުލައި މި. މިހިރީ އެ ޕްރޮގްރާމް ތެރޭގަ މިހާރު ވާހަކަ ދައްކަން. މި ރޯދަ ކުދިން ޖަހާ ފެންނަނީނު. ބްލޫ ކުލަޔާ، ޕިންކު ކުލަ. އެ ފެނުނީ ރަމީޒް މިހާރު ފެނިއްޖެ. ކޮބާ؟ ފެނިއްޖެއްނު. މަސައްކަތް ދައްކާލަންވީ. ލައްބަ. އޯކޭ، މަސައްކަތް ދައްކާ ވަރަށް އަވަސްކޮށްލާނީ ފަހަރު އިނގޭ. ވަރަށް އަވަސްކޮށްލާތި އިނގޭ. މިއޮތީ މަސައްކަތަކަށް ރަސޫލާ ދެކެ ލޯބިކުރުމުން ކުރެވޭނެ މުހިއްމު ކަމަކީ ކޮބާހޭ؟ އެކަލޭގެފާނުގެ ސުންނަތަށް ތަބާވުން، އެއްވެސް ކަމެއް ނުކުރުން، އެކަލޭގެފާނު ވާހަކަ ނުދެއްކުން. ވަރަށް އަވަސް، ވަރަށް އަވަސް، އަވަސް. ރަސޫލާ ލޯބި. އެއްވެސް ކަމެއް ނުކުރުން. އެއްވެސް ކަމެއް ނުކުރުން. އެކަލޭގެފާނު ސުންނަތަށް ތަބާވުން. މާޝާﷲ، ހިނގާ ބަލާލަން ޖަވާބެއް. ބަލާ ޖަވާބުވެސް ބަރާބަރު. އިނގޭ؟ ރަމީޒް ވަގުތު ވަރަށް ކުޑަތާ، ރަމީޒް ވަރަށް އުފާކަމެއް ދެން ދޯ. އީދު ދުވަހުގެ ޕްރޮގްރާމް ކޮންމެސް ކޮންމެސް ބައިވެރިވައްޗޭ. އިނގޭ؟ އެހެންވީމަ ރަމީޒް ބޭ އީދު ދުވަހުގެ އަނެއް ޕްރޮގްރާމަށް ދައުވަތު އަރުވަން މިވަގުތު ނިންމާލާން. އީދު އޯކޭ. އީދު ދުވަހު އޮންނާނެ މީގެ ހާއްސަ ޕްރޮގްރާމް 4 ޖަހާއިރު. އިނގޭ އޭގެ ބައިވެރިވާން ވާނެ. ކޮއްކޮ އޯކޭތަ؟ ކޮއްކޮ ވެސް އޯކޭ، ބައްޕަ ވެސް އޯކޭ. ބައްޕައެއް އޯކޭ ނުވާނެ. ކޮއްކޮޔާ އަނެއް ރައްޔާނާ ދެކުދިން ވާނެ ބައިވެރިވާން. އިނގޭ؟ އެހެންވީމަ ރަމީޒް މިވަގުތަށް ވަކިވެލާން. ހުރިހާ ކުދިންނަށް އީދު މުބާރަކް. ފޯމުލަކުގެ ހުރިހާ ކުދިންނަށް އީދު މުބާރަކް. ފޯމުލަކުގެ ހުރިހާ ކުދިންނަށް އީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. އަދި ރަމީޒްބޭގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ނިންމާލާ ހިސާބަށް އައިސް ހުރިހާ ކުދިންނަށް ވެސް ރަމީޒްބޭ ބުނެލަން ބޭނުންވަނީ އީދު ދުވަހުގެ ޕްރޮގްރާމަށް ޕޯސްޓަރު ހެދުމަށް ހުރިހާ ކުދިން ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރާކަން އެބަ އެނގޭ. ރަމީޒްމެންނަށް ލިބެމުންދާ ބައެއް ޕޯސްޓަރުތަކަށް ރަމީޒްމެން މި ކުޑަކުޑަކޮށް މި ޚިޔާލެއް މިދެނީ ނަންޖަހާލަން ކޮންމެސް ހަނދާން ކުރަންވާނެ އޭގަ. އެހެންމަ ރަމީޒް ޕްރޮގްރާމް ނިންމާލުމުގެ ގޮތުން ރަމީޒް ބުނެލަން ބޭނުންވަނީ ތިޔަ ހުރިހާ ކުދިން ކައިރީގަވެސް އުފަލުގަ އުޅެލެއްޗޭ، ރަނގަޅަށް އުޅެލެއްޗޭ، ހިނިތުން ވެލާފަ އުޅެއްޗޭ. ރަމީޒްބެ އެދެނީ ތިޔަ ހުރިހާ ކުދިންނަށް އުފާވެރި ފާގަތި ދުވަހަކަށޭ. މާދަމާ ނޫން އަނެއް ދުވަހު ނޫނީ މާދަމާވެސް ފަހަރެއްގަ އީދަށް ވެދާނެ. އެހެންވެގެން ރަމީޒްބެ ބުނެލަން ބޭނުންވަނީ އީދު ދުވަހުގެ ހުރިހާ ތަހުނިޔާތައް ހުރިހާ ކުދިންނަށް. ޕްރޮގްރާމް ބަލާ ހުރިހާ ކުދިންނަށް އީދު މުބާރަކް. ރަމީޒްބެ ތަކުރާރު ކޮށްލާނީ ތިޔަ ކުދިންނަށް އަދިވެސް އެއްފަހަރު ހިނިތުން ވެލާށޭ، ހިނިތުން ވެލާށޭ. އަދިވެސް ތަކުރާރު ކޮށްލާނީ ހިނިތުން ވެލާށޭ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.